และญาติโยมวันนี้ที่หันมาเทศน์ จะได้ฟังเทศน์แหล่ เทศน์เสียง จากสำนักเทศน์ศิษย์วัฒนธรรมเสียงทอง วัดบ้านโคกศรี วาปีสารคาม และวัดบ้านโตน ตำบลพระธาตุ อำเภอนาดูน ก่อนที่เทศน์เรื่องหัวอกลูกสะใภ้ หัวใจแม่ย่าโยม เป็นเรื่องราวพื้นบ้านที่ออกจากคัมภีร์ ก่อนที่เทศน์ก็ต้องมีการสมมุติสมบัญญาซึ่งกันและกัน ว่าพระคุณเจ้าธรรมาดลจะรับหน้าที่อะไร ขอสมมุติท่านพระอาจารย์ที่อยู่ด้านขวามือของอาตมา คือท่านพระอาจารย์คำแพง จันทโชโต วัดบ้านโตน ตำบลพระธาตุ อำเภอนาดูน สารคามเนาะ วันนี้ถวายให้อาจารย์คำแพงรับหน้าที่ของผู้เป็นลูกชายคือเก่า ยาย ลูกชายชื่อว่านายมณิตา ส่วนพระคุณเจ้าที่อยู่ด้านซ้ายมือ อาจารย์ประคอง ฐานธรรมโม เจ้าอาวาสวัดบ้านโคกศรี วัดโสภณประดิษฐ์ ตำบลโคกศรีทองหลาง วาปีปทุม จังหวัดมหาสารคาม ถวายให้อาจารย์ประคองรับหน้าที่ เป็นแม่ของนายมณิตะ ชื่อว่าจันทิมา หรือว่าแม่ยายจัน แม่ยายจันทางเมืองสาวัตปัจจันตคาม บุญดอกยาย สวามิวหัง นิสินัง สวนามิ ส่วนตัวอาตมา มื้อนี้สิรับหน้าที่ของลูกสะใภ้ยาย ชื่อว่ากนิกา เป็นแต่ลูกใภ้แล้วข้อย เอาเป็นลูกใภ้หมดปีหมดชาติแล้ว มาหาผู้เสียงน้อยบ่มียาย มีแต่ผู้เสียงใหญ่ๆ ขณะนี้มีแต่นักเทศน์เสียงใหญ่ๆ บ่มีเสียงน้อย เอาล่ะญาติโยม วันนี้ให้ญาติโยมสดับตับฟัง หัวอกลูกสะใภ้ หัวใจแม่ย่า เพิ่นอาจารย์ประคอง เพิ่นได้รับแล้วในหน้าที่แม่จันทิมา เพิ่นสิมีวาจาต่อกับโยมในตอนต้น สาธุชนเอาใจตั้ง เชิญตั้งใจจดจ่อ รอมาดุนมากแล้ว มาจ่าเว้าสู่กับโยม นิมนต์ ธัมมิกถานะบโรกาส ต่อแต่นี้ไปอาตมาภาพ ผู้รับแล้วซึ่งคำสมมุติสมัญญาฉันทานุมัติจากพระคุณเจ้าพระอาจารย์สมจิต อินทสโร ท่านได้มายกโยนตำแหน่งแบ่งให้ที่อาตมาภาพรับหน้าที่ของแม่จันทิมา เรื่องหัวอกลูกสะใภ้ น้ำใจของแม่ย่ายาย เนาะ ฟังเบิ่งมันเป็นจั่งใด เรื่องลูกใภ้กับเรื่องแม่ย่า เอาเป็นนิทานให้ญาติโยมฟัง อาตมาภาพรับหน้าที่ของแม่จันทิมา เป็นผู้เฒ่าคือเก่าแหละแม่ออก เทศน์หมู่เว้นกับผู้เฒ่า แม่นเอาอีกเรื่องหนึ่ง ข้อยก็สิผู้เฒ่าคือเก่าซะได้บุนี่ บ่ได้วาสนา บ่ได้เป็นพระเอกนางเอกดอกเนาะ เอา เฒ่าก็สิเฟียไปนำเพิ่นจั่งซี้ล่ะเนาะ เอา ญาติโยม ค่อยฟังไป ถือว่ามาร่วมกันเนาะ ซอยเจ้าภาพเพิ่นไป ให้เป็นแนวซ้ำได้พักผ่อนในหัวค่ำ เปลี่ยนบรรยากาศ ยามมื้อแลงบางคนก็นอนแล้วเนาะ แม่ใหญ่เนาะ ตอนนี้ก็อดๆ ไว้ซะก่อน เอาอาหารใจอีกซะก่อนเนาะ เมื่อบุญเมื่อทาน ฟังพระเทศน์นี่ละ เอา จั่งค่อยก็หลับไปนอน นอนแล้วมันก็สิฝันดีซะตั๊ว เนาะ เรื่องราวสิเป็นจั่งใด หน้าที่ก็มาฮอดแล้ว ก็สิดำเนินให้ญาติโยมฟังในหน้าที่ของแม่จันทิมา ว่าสามาตา ไฟว่ามารดาของนายมานิตะ หญิงใจพระแห่งหมู่บ้านประจันตคาม เมื่อลูกชายของตนโตเป็นหนุ่มแล้ว นางก็พูดเพื่อฝากฝีฝากไข่กับลูกชายของตนขึ้นไปว่า มานิตะเอ้ย คำโบราณเพิ่นบอกว่า เลี้ยงหมาก็หวังบ่อยากให้กินดูก เลี้ยงลูกก็หวังบ่อยากกินเหื่อกินแห้ง ปลูกบักอึบักแตงก็หวังบ่อยากกินหน่วย ยามป่วยก็หวังบ่อยากหาหมอ สานกระท่อหวังใส่ยาใส่ฝ้าย เลี้ยงลูกหญิงลูกชายก็หวังว่าสิได้เผิง เกิดมาเหิงแม่แห่งเฒ่าจนจ่อดอกมอผี ก่อนสิมีเมียซ้อน หรือว่าเจ้าสิเฮ็ดอันใดก็แล้วแต่ อย่าลืมปรึกษากับแม่ ให้แม่ได้ฮู้ได้ฮู้จัก ให้แม่ได้ฮู้ได้เห็นนำเด้อ มานิตาเด้อ ธรรมิกถา ณ โอกาสต่อแต่นี้ไป อาตมาภาพผู้ได้รับแล้วซึ่งคำสมุติสมัญญาฉันทานุมัติ จากพระคุณเจ้าผู้ที่นั่งประดิษฐ์สถิตสถาพร ณ ธรรมาสน์ตรงกลาง พระอาจารย์สมจิต อินทสโล หรือพระอาจารย์บุญมี ท่านได้มาสมมุติได้อาตมารับหน้าที่ของลูกชาย ชื่อว่านายมานิตะ บัดนี้หน้าที่นั้นก็ได้ตกมาถึงอาตมาพอดี ดังจะได้จับสำเนาเข้าสำนวนสืบต่อไป ใจความว่า โสมานิโต ฝ่ายว่านายมานิตะฟังมารดากล่าวเช่นนั้น จึงรีบให้คำมั่นสัญญากับมารดาของตนขึ้นไปว่า แม่เอ้ย พ่อแม่เลี้ยงหมดตั้งแสนโตปลา พ่อแม่เลี้ยงลูกมาหมดตั้งแสนขาไก่ ยามเมื่อเลี้ยงใหญ่แล้วสิแทนหนี้ค่าน้ำนม ลูกสิเฮ็ดให้มันสมต้มตอนให้มันสุก บ่ให้มารดาทุกข์ สิคอยเพียรถนอมเลี้ยง แต่ว่า ข้อยสมาบ่คือเก่าคือหลังแท้แม่ เอ้า คือว่าจังซั่น บ่คือเก่าจังใดลูกหลา ข้อยถามเจ้าแน่ว่า ว่าจังใด ข้อยอายุหลายปานใด เจ้าอายุหลายปานใด ใช่แล้ว อ้าว ตกมาปีนี้บ่มันสิ 20 ปีขึ้นแล้วบ่แม่ว่า อู้ 20 ปี 20 21 ไปแล้วล่ะ นั่นละ ฮู้บ่ คนอายุขนาดนี้เขาอยากได้หยัง โอ้ อยากได้หยัง แม่น โอ้ บัดใดข้อยก็ลืมไปยาย บัดใดแท้ลูกชายข้อยอายุ 20 21 ปี บัดใดแท้มันอยากบวช โอ้ย บัดใดแท้เจ้าอยากบวชซั่นติมานิตา บ้าติ เอา บ้าจังใด ผู้ใดว่าข้อยอยากบวชจักเทื่อฮะเนี่ย เนี่ย อายุ 20 ปี 21 ปี แต่เพิ่นบวชลูก ข้อยบวชจูงอีพ่อแล้วนั่นนี่ เอา อันนั้นก็บวชจูงซื่อ ๆ บวชคือเก่าหั่นตั๊ว เอา ก็หังว่าอยู่นั่นล่ะ แม่นหยังคันว่าจังซั่นเจ้า น่ะ อยากได้อันนั้นแม่แม่ เจ้าอยากได้หยัง รถมอเตอร์ไซค์บิ๊กไบค์ข้อยก็มีแล้ว บึ้น บึ้น บึ้นเนี่ย นาฬิกาเรือนโกโก้ก็มี อันใดอันใดก็ได้เบิดแล้ว เนี่ย คันมีหลายแล้วจังซั่นอยากได้หยังอีก จังว่าจังซั่น มันดีกว่านั้นซะเด้เดี๋ยวนี้ แม่นหยังบอกแม่มาโลด พอหายได้แม่สิหาให้ซะตั๊วเฒ่า โอ้ย อายแม่ใหญ่มีว่ะ สิเว้าก็ได้ เอ้า สิไปอายเพิ่นเฮ็ดหยังเนาะ เออ อยากได้อันแม่แม่ อยากได้นั่นมา อยากได้หยัง เมีย อยากได้เมีย ครับ โอ้ย อยากได้เมีย เจ้าก็เว้าอ้ำเบิ่งหนึ่งสองอยู่ เนาะ โอ้ย อายแม่มีเนาะ อายเฮ็ดหยัง ธรรมดาลูกผู้ชายใหญ่ขึ้นมาก็มีครอบมีครัว มีลูกมีเมีย มันของธรรมดา ถูกต้อง แต่ว่าแม่ว่าคำโบราณเพิ่นว่าจังซี่ ว่าจังได๋อีกล่ะฮะนี่ คำโบราณเพิ่นว่า ก่อนสิเอาเมียซ้อนต้องแกงหอยให้มันเปื่อย คันแกงหอยเปื่อยก้าง แกงซ้างดอกเปื่อยงา ให้หาดินทรายปั้นริ้วใส่กันเป็นเสียกขาว แม่น คันน่ะเฮ็ดบ่ได้ โบราณห้ามบ่ให้เอาซะตั๊วเฒ่า ห้วยห้วยห้วย เดี๋ยวข้อยถามเจ้าแน่ ว่าจังได๋ ปกติบ่เดี๋ยวนี้ เอ้า แม่สิเป็นหยัง ประสาทดีบ่ คือจังได๋ ไข้ แม่สิเป็นหยังเนาะ แม่ก็อยู่ดีๆ นี่ล่ะเนาะ ฮู้จักหมดนั่นล่ะ แล้วแม่นไผสิไปแกงหอยมันเปื่อยได้ มันสังหาเว้าแท้ นั่น แกงปลาแกงหยังก็บ่ว่าดอก อันแกงซ้างเนี่ย ข้อยสิได้หม้อใส่มาต้ม มันสิเปื่อย เจ้าคิดเบิ่งนี่เป็นไงเนี่ย มันต้มจนปลา อันหม้อซอดมันก็บ่เปื่อยเด้ อันงาซ้างมื้อนั้น อีกก็หาดินทรายปั้นบ่นั่นล่ะว่าติ แม่นเบิดเองแซงไงแล้ว เอาไปได้ โอ้ย มีคนได้เมียดอกให้จังซั่นได้ ไผสิเป็นบ้า เอาดินทรายมาปั้นเป็นเสียกขาวได้ ว่าซั่นเถาะ ครับ นั่น จังซี่ล่ะแม่ใหญ่ ลูกชายข้อยคันเว้าขึ้นจะได้แต่ลูกแต่เมีย คำโบราณ คำแม่เว้าเปรียบเปรยส่ำนี้ก็บ่เข้าใจ โอ้ คำโบราณติแม่ เออ มันเป็นคำโบราณ ผู้เฒ่าผู้แก่ พ่อและแม่ โอ้ เพิ่นพากันเว้ากันว่า คำโบราณ คำเปรียบเปรยเปรียบเทียบซั่นตั๊วเฒ่า มันเป็นจังได๋ เว้าข้อยฟังคักๆ มื้อกัน โบราณ เอ้า โบราณ เจ้าบ่เข้าใจฟัง แม่สิขยายความให้เจ้าฟัง มานิตา ครับ เอาฟัง แม่สิเว้าสู่ฟัง บ้านเนอนา ฟัง ผางบ้าน บ่อนสิกันเป็นคำสอน เจริญพร คนโยมพ่อที่คอยฟังเรื่อง อย่างสุตามาทางนี้ ฟังให้ดีแล้วจินอ่าน สมมุติเจ้าหัวหลานจันทิมาแม่เลี้ยง เสียไข่ขวานดอกเก้าไข่ มาเรื่องหัวอกลูกสะใภ้ หัวใจยาตำลาเมียเอ้ย พ่อกวีทองเปียดเปื้อนเดียนก่อนดอกเตียนแก้ม ออกขอทำขนันแท้นิทานไก่ขันเหย้าญาล เจ้าหัวหลานรับหน้าที่แม่เลี้ยง เสียไข่แกงดอกเก้าแกง ละ ในตอนนี้เจ้าหัวหลานเก้าแกง เสียไข่ควางดอกเก้าแกง เรื่องอกลวกสะแพงหัวใจยาตำลาเมีย พ่อกวีทองเปียดเปื้อนเดียนกวนดอกก้อยแก้มมา ออกขอทำขนันแท้นิทานไก่ขันเหย้าญาล สมมุติเจ้าหัวหลานจันทิมาแม่เลี้ยง เสียไข่แก่นดอกเก้าแกง นะ เมื่อนั้นมันดาแก้วเหนียวเทียนปันปันรอน โยคดีสิปองทางขันทางเส้นจะโลกสาย ละว่าอับมานิตาเอ้ย ก่อนสิยกยังไงจะต้องเบิ่งบัตรทองคำ ลาคำเอ้ย ข้าเตี้ยตินตำต่อเสียเกินแผ่ขันบวมเท่ามา ควายเปิ้นให้สนเขา เจ้าที่สนดอกเขามา หรือประสนเขามา อันนั้นกะบ่แม่น ดำบักจกบักจอม เพิ่นได้เอาไม้แก่น เจ้าสิเอาไม้ออกกะเพียนเจียงดอกจังหลัง มา ก่อนสิเอิ้นว่าบัง เนื่องจากว่าข้างในก่อน เกิดเป็นคนต้องศึกษาอ่านตำราดอกเรียนหลวงนะ เรียนนำครูจังตรงเป้า เสียคำเขามันเสียนยาก กินแม่นปากอยากแม่นท้อง ขันแนวน้องขันส่วนคุม นะ เย็นแม่นลมหอมแม่นอม เด็กกินปอมไก่เป็นสาง ทางบ่เคยเที่ยวเดิน จองระวังภัยตอง ฟังผัวเมียเจ้าบ่รอ ขอจงฟังฟังดู คันคำบอกคันของแม่ หลักการแปลมีหยังแนว อองสำเนียงบ่ถูกต้อง ไผสิจ้องบ่เจียงแปมนะ การแจ้งหอยไงเปื่อยนั้น คือเปิ้นบอกให้เลี้ยงแม่ เบิ่งพ่อแม่คันไว้ปานนะ ซอยกันงานในเป่ามือ เมื่อเพิ่นยังบ่ทันมวยมา มีเมียงามเมียสวย เจ้าอย่าได้สั่งทอง สองไปเมียกับเมียพ่อ นั่นละเพิ่นสอนตัวว่าแกงป่าไปกลางอีกแกงสร้างให้เปื่อยงามนะ ยามเพิ่นตายแล้วนั้น ส่งเพิ่นขึ้นสันฟ้า เผาเก็บดอกกระทำทาน หวานกุศลลงหน้าบนในเพิ่นโมทนาบันเนิมนะ การเอาดินใส่ฟัน เหลียวใส่กันเป็นเสียขาว ลาคำเอ้ย เจ้านั้นพร้อมเป็นบ่าว ยังบ่ทันได้ทราบพอให้จำเขานา แสนสมองโลกาม ำละ แล้วบัดนี้เคยฮักพี่น้องทั้งสองฝ่ายให้กลมเกลียว เสี่ยวสหายเกิดฮักจ้องพองพันเป็นเกี่ยวฟัน หาแต่เมียไม่เต็ม ผู้เป็นผัวจะไม่ซอยสอนเมียแพงลูกน้อย เขาขอเจาะความทางละ ใจบ่แข็งบ่หอนได้กี่สร้าง ตัวมันออกดอกงาเงย เป็นเคยคนในธรรมดีอย่าเหยียดยามดอกสองทอง คำว่าพ่อแม่เมียก็คือพ่อแม่เจ้า จงยำเกรงขันยันยอน คำที่เพิ่นแนมขอนเอกกับคำด่าปล่อยขันพลได้ตังกะจึมนะ เจ้านั้นพวมริเริ่มอยากมีครัวขันเปียงแฝง ยังบ่แทงจึงจวดหวนประเพดอกนี้อ่างนะ คำว่านางหรือสาวจ้อย ขันดีเสียกับมากจอ อันที่เมียและโศกขันพลได้ว่าตั้งกัน เพิ่นว่าโสดโสดนั้นว่าแต่มักกะห่าง คุยแต่ปะเมียมีความหมายดอกหังกันดอกกำสมนะ จงคิดดูให้ที่ทวน ยิ่งสวยสามอีกงาม เสียจานต้องเปียดปอกะเวลิขิตก่อนฝากแวมบอกเคยไล่เจ้าข้างคุณ เอาเมียเพียดเจ็ดให้บนเท่ากระทั่งดอกวันตาย ลูกชายเอ้ย มานิตาเจ็ดให้ดีคันเด้อทาว จอมพาที่ที่เป็นสาว สาวได้ดีจำแนกโลกบอกฟังคำแม่ พี่สิแกล้งลากเถื่อนขันลงหม้อเจ้าเพ็ญแดง ขอบแม่ฮักแม่เพ็งแม่จึงได้ทักท้วง ขอบแม่หึงแม่หวงแม่จึงบอกให้เจ้าเทีย ย่านได้เมียบ่ดี แม่จึงเตือนลูกต่อให้จำคำนาสายบ้านดู แสมมนุ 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 โอ้ น้อง จังสั่นละมานิตะ คือแม่เป้าแม่ว่า กันเอาลูกเอาเมียมันยากอยู่เด้ท้าว คือกันนั่นล่ะ บ่คือกับสู่เด้ คันเรื่องสู่นั่นว่าแต่มักกะหาคุย แต่ว่าเมียมีความหมายดอกห่างกันกับสู่ ข้อยว่าสิถามเจ้าอยู่นี่ สู่กับเมียนี่มันต่างกันจังได๋แม่ มันก็ต่างซะตัวท้าว สู่เป็นจังได๋ เมียเป็นจังได๋ คำว่าเอาลูกเป็นเมียคือผู้ร่วมหัวจมท้าย ครับ ผู้ที่ครองชีวิตถือไม้เท้ายอดทองกระบองยอดเพชร คือเพิ่นเฒ่าเพิ่นว่า นี่คือเมีย เด้อ นี่คือผู้เป็นเมีย นักเอาเบาสู่ คันบ่สู้ สู้นั่นว่าแต่มักหาคุย โอ้ สองมื้อสามมื้อโตนปากันโลดก็ได้ นี่บ่ยากนี่ดอกไป โอ้ อันจิกเด้เป็นไอ้จิก เขาว่าจิก จิก มาน่ะ มันก็อันเดียวกันนั่นละ มันก็เตี้ยเทียมกันไปนั่นละ อันจิกจิกกักกักวะเนี่ย ไหนมันก็จังสั่นซะตัวเนาะ มันเป็นแต่ยากแต่เอาเมียเดี๋ยวนี้ ไว้บ่ยากดอกท้าว เพราะมันของธรรมดา การใช้ชีวิตของเรือน เจ้าตัวคนเดียว ชีวิตเจ้าคนเดียว ความคิดเจ้าผู้เดียว บัดมีครอบครัวแล้วนี่ ไว้ มันต้องไปนำกันเด้ ซอยกันหา ซอยกันเฮ็ด กันสร้าง กันทำ ฮ่าๆ ตกลูกตกเต้าไป ไว้ยังยากกว่านั้นซะเด้อ มานิตา ว่าแม่นง่ายบ่แม่นตัว แม่ใหญ่ลีเอาเมียนี่แหม โอ้ย ว่าได้คบบ่โลดสันติ ยากปานนี้เด้อ ยากกันอยู่ เนาะ คันมันยากปานนี้ข้อยก็สิอยากเซาอยากได้เท่านั้นแหล้ว เขาว่าซั่น โอ้ย อดทว่าเนี่ย เซาซะแม่ว่ากันว่าจังซั่น อยู่นำแม่จังซี่ล่ะเนาะ แต่ว่าจังซี่เด้แม่ ว่าจังได๋ ข้อยตั้งใจมาโดนแล้ว ยากก็สิเอา ยากก็สิเอา แม่น เว้าอยู่ สู้อย่างเดียว เว้าอยู่เดี๋ยวนี้ เห็นแล้วติผู้สาวที่ว่าเนี่ย ข้อยเห็นตั๋ว บ้านใดเฮ้ย เว้ย บ้านเฮานี่แหละเว้ยเนาะ บ้านต้นนี่หวา โธ ถูกต้อง เอา คันว่าจั่งซั่น เว้าให้แม่ฟังมึงดู ว่าเจ้ามักเจ้าฮักเป็นผู้จั่งใด แต่ว่าคันข้อยเว้าเจ้าฟังแล้วตกลงโลดเด้อ เอา ก็ตกบ่ตกก็อยู่ในใจแม่นี่ล่ะ ติ ให้แม่ฟังมึงก่อน เป็นลูกเต้าเหล่าไผ ซะนี่แม่ว่า อ้าว สิเว้าให้ลาวฟังก่อน เอา เว้ามาเบิ่ง เมียข้อยผู้ดีผู้ดีเด้ แม่ใหญ่ลี ผู้สาวข้อยดอกว่า ว่าที่เมียผู้งาม เว้าให้ลาวฟังจักคราวก่อนนี่แม่ แม่นบ่ให้เอาก็สิเอา แล้วสิดันจั่งคักละมื้อนี้ บัดนี้มา วสันตา ความหนอลวงยาย มองเห็นเมฆไหลกาย อาสุนีอ่องโสมนา ฟ้าผ่าหัวป่าหมด ลมมาคอหน่อไม้ ฤดูย้ายดอกเปลี่ยนแปลงนา คำโบราณบอกแจ้ง ปลาสิซังยังหนอง น้ำในคลองพวมไหล คันลดลงมาแล้วนา เข้าในนาพวมหินแขว หลวงทองอยู่ตามอ่าวมา พวกนาดอนนาลาว แถวใต้ฮ่มหว้าน้อย กำลังกลมว่าพองสูงนา ผู้ละหลายเพิ่นนั่งหัวอยู่ยุ่มยุ่ม รอเก็บเกี่ยวรวงทอง ผู้เพิ่นมีนาหนอง แม่นบ่มีสิตายแล้งนา พุ้นนาเขินเกินน้ำแห้ง เข้าพวมฮักพวมแพงมาตายแล้ง น้ำขาดก่อนนา ผู้ลางคนติดทั้งหนี้ ธ.ก.ส. สหกรณ์ บ่มีเงินสิใช้ รถนอนไข้นา อยู่ยังปีนั้นลันแดมมา สารทา โอ้ย นา แม่นบ่แม่นอีหลี ถูกต้องเลยแล้วบัดนี้ โอ้ย ซุมติดหนี้ ธ.ก.ส. สหกรณ์นี่นอนหมวบจุบคุบแล้ว ลองเบิ่งซะแล้ว บัดนี้โปรดสงัดเงียบหน่อย เว้าค่อยๆ แต่พอควร ขอเชิญชวนเอาใจจูดจอกระแสฟังบ้างมา เจ้าหัวล้านมาตามคำขอร้อง ฉลองงานของพวกท่าน พร้อมทั้งนำนิทาน ผลงานใหม่ยอดเยี่ยม เอามาให้ท่านฟัง ชื่อว่าขังบ่ยอม หรือสิกอมเป็นสีแดง แป้งบ่มีคนทา บ่ฮ้อนหอมหวยเอามา กายคนเฮาอาศัยข้าว หรือของกินบ่เป็นใหญ่ แต่ทางส่วนอาหารใจ เอาอารมณ์เป็นที่ตั้ง คือธรรมข้อเทศนา นา อิทธารมณ์นั้นนา หัวใจชอบเป็นทุนกาล เจ้าหัวล้านว่าแม่นเตรียมมาพร้อมมา หากจะยอมฟังให้ และสนใจบ่ไร้ค่า เรื่องหัวอกลูกสะใภ้ อีกหัวใจแม่ย่า บ่แม่นเว้าว่าเล่น เป็นเรื่องที่เก่านานนา แม่ลีเอ๋ย ซึ่งนิทานเป็นดังคำพื้นบ้าน แต่งออกจากคัมภีร์ พ่อกวีทองเพชร เพิ่นเฮ็ดมาเพื่อเตือนตา เจ้าว่าหลานลูกชายหล่า มานิตาคือนาเท โอ้ย รับรองว่าเทดี บ่ดาไผทอก้อย ก็ฟังทอนนา ว่าเรื่องนิทานนั้นล่ะเด้อ สาธุ โอ้ยนา เมื่อนั้นมานิตาฟังมารดาต้าน คำมารดานกต้านสั่ง นางงามแล้วกะบ่แล้ว ทางซ้ำแม่นเล่าหอนนา อ่อนซ้อนเด้อ มะเขือมา มะเหย้าคืน มะเขือคืน อ่อนซ้อนเด้อ มะเขือคืน มาบ่เหย้าต่อหมากบ่า อีกน้ำซ้ำบัดปองแหลมนา เสียงกะเหียมกับเสียงง่อง ข้อเดียวกันสั่งมาต่าง ถนนเอ้ย กับหนทาง อันหนึ่งแคบอันหนึ่งกว้าง แสนสิยุ่งบัดย่างทางนา แม่บอกว่าคันแกงปลาเปื่อยก้าง แกงสร้างเปื่อยงางเอ้ย เป็นเคยคนเอาเมียแฝงบ่เป็นแนวเสียวเล่นนา เอาบ่เป็นขี้น้ำตอง โอ้ย เมียจ้องห่วงพาให้เวิล ปานขมิ้นกับปูน แนวเมียบ่ถูกต้อง สิไปฟ้องแม่นต่อไผนา คำแม่สอนก็พ่อจำเกณฑ์ได้ บัดคนมักสั่งมาเพศใหญ่ เอ้ย เข็ดนำคำมารดาโลดต่างกันเอาอ้ายเมืองนา ผู้โตมักพนาหลาย ตากะเบียนเอียงเหล อุกหลายเด้โพดยากใหญ่ ผู้ที่แม่เพิ่นพอใจ ส่วนทางเฮาพันบ่พร้อม จักสิเว้านา ว่าจังใดนั้นล่ะเด้อ สาธุ โอ้ย นา นา สักแต่ว่าอยากได้ พ้องย่านแม่บ่เห็นดี แสนเต็มที่มานิตากะมาใจไต้ด้านละ คันสิถามมารดาหรือ พันทรงคือแม่สีดา หญิงเฮามักนั่นชื่อว่ากันนิกา ผิวนางขาวจังฝ้าย หน้าลายพลอยแต่อวบอันนา คิดเห็นหน้าน้องเจ้านั้น จังแม่นมันกะใจหลาย อายมารดาเจ้าของเอง เมื่อสิแปลงคำตานนา ย้านหลายเด้อ โอ้ย ย้านแม่สูนบ่กินหวาน เลยสิอ่านปันมาต่าง กันนิกายนาง จังแม่นพี่มักเจ้า สิวอนเว้าให้แม่เออ คันคุณแม่เพิ่นบ่เออ เพสิเลื่อนคำสอน พี่สินอนคือคนเก็บดอกป่วยในคิงฮอนนา จังว่ามอนเอ้ยมอน โอ้ย เพิ่นมีไว้แต่เกียมอน โอ้ ว่ามอนเอ้ยมอน เพิ่นมีไว้ตะหนุนจิต ฟังแม่เทศน์กับพระเทศน์ ลดไกลกันคนละเจฟ้า มารดาเว้าสิบ่ฟังนา แม่เอ๋ย ก่อนเอิ้นว่าบัง เนื่องจากว่าข้างในโกน อดบ่รู้ทนบ่ไหว เพราะว่าใจโกนบังนา ขอบ่ขังทะลุปอง สิลองโกนให้เป็นทอ จังว่าแม่เอ๋ยน้อง โอ้ย กันนิกาคุ้มไต สิผิดเยื่องกะสร้างมัน นา เพราะว่านางนี้นั้นลูกได้มักจนสุดโต แม่นสิเป็นผ้าอุปูกะซ่าง ตามหัวมัน ตาห่มกันบัดหนาวจ้อย นา ลมว้อยว้อยเดือนสามค่อย ฝนตกห้วยพอได้หอม แม่เอ๋ยแม่ คันแม่ว่าบ่เหมาะสม ลูกสิก้มใส่ดอกนา ขอเพียงเจ้าว่าให้เอา ฮอดสิบ่กินข้าว คันพรากจากกันนี่กา ฮอดสิเซาทำนาไฮ่สวนบ่เอาจ้อยนา แม่จงเอิ้นหัวอกไขว่ ฟ้าวเอื้อสายลูกเสือน แม่เอ๋ย บ่อยเบิ่นกะสิเบิ่น บ่อยดินกะสิดิน โอ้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 ย เสียมาหามนา กะสร้างตามนั้นลันเดิมมาสารทา โอ้ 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 โอ้ย น้อม จั่งซั่นละแม่ อันหม่องข้อยมักหั่นน่ะ ให้ข้อยได้ เจ้าอย่าสมาขัดใจของข้อยเถาะแม่ เว้าเรื่องดี ความดีชั่วร้าย อย่าไปฟ้าวคาดการณ์หลายเถาะเจ้า เจ้าละมาคาดการณ์ไปทางหน้าก่อนเด้ เว้าอีหยังเจ้าหั่นน่ะ เอามาว่าจั่งซั่น แม่ทันได้ห้ามได้เว้าเจ้าอยู่ซั่นติ เจ้าว่าจั่งซั่น บ่ห้ามดอก แต่ว่าเจ้าห้ามข้อยแท้แน่นอน ข้อยฮู้อยู่เด้เดี๋ยวนี้ เอา มันก็ได้คาดการณ์ไปจั่งซั่นนะ ข้อยดูหมอเบิ่งฮู้แล้ว ไว้ อย่าไปดูคักปานนั้น อันพวกเจ้ามักเจ้าฮักนี่ มันแม่นไผก็บ่ให้แม่ฟัง นี่ แกล้งๆ เบิ่งกันดู ข้อยยังบ่ให้ฟังเลยเนาะ สิว่าจั่งใด กนิกา กนิกา ครับ ว้าย คันซื่อนี่ซื่อๆ แม่บ่ฮู้จักดอก คุ้มไต้ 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 บ่บอกแม่ ว่าอยู่ไสลูกผู้ใด คุ้มไต้ มันเป็นลูกไผเด้ จั่งว่าจั่งซั่น โอ้ย ลูกเฒ่าแม่ใหญ่สานี่แม่ แม่หยังก็ แม่ใหญ่สา กนิกา ครับ ลูกอีสาตาจื้นคุ้มไต้ เนี่ย นี่เด้อนี่ฮะนี่ อันนี้ ตาจื้นตาเปียกไปเลยเด้อบาดนี้ นั่นติผู้นั้นติเว้าอยู่เด้อ ก็ผู้นี้ล่ะ หม่องข้อยมัก เว้ย เซา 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 คันว่าจั่งซั่นเซาโลด แม่นหยัง แม่นจะได้แม่ก็บ่ให้เอา บ่ให้ไปบอกเป็นเด็ดขาด คันว่าลูกผู้นี้แม่ ว่า เซาโลดไป มาว่าซั่นเนาะบาดนี้ เป็นหยังเจ้าเป็นหยัง ลูกผู้ใดก็บ่แม่น คือจั่งห้ามคักห้ามแน่ ลูกอีสาตาจื้นมานี่ เฮ้ย เป็นหยัง มันบ่ถืกกัน แม่มันบ่ดี ซุมเขาแม่บ่เอาดอก เซา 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 บ่ถืกกัน แม่น กับแม่มันน่ะพอแฮงแล้ว ตัวกับแม่นี่ เว้าง่ายๆ เราผิดกันตั้งแต่เป็นสาวพุ้นมันเถาะ พู้นแหล้ว แต่เข้าโรงเรียนเพื่อเป็นสาวส่ำน้อยนำกันพู้นแหล้ว เป็นหยังเว้าเรื่องมันเว้าเบิ่งกันน่ะ อยากฮู้ปานนั้นซั่นติ เรื่องเป็นจั่งใดบ่ถืกกัน ญาติผู้บ่าวกัน โอ้ย บ่สิว่าญาติผู้บ่าวกันปะน่ะ อันตัวเนาะ เป็นตาอยากหัวบ่แม่นไงหลี แม่มักเขาก่อนนี่ล่ะ มันบ่ญาติแม่ แม่ก็สูน ผู้ใดได้ให้นี่ บ่ได้จักคน เป็นหยัง ไปบวชจ้อย เขาบวชบ่สึก บวชบ่สึกเนาะ สมพื้นเฮียดนี่เนาะ ได้บ่ได้ซะดอก ได้บ่ได้กัน เออ นั่นล่ะ คันเซา คันว่าลูกผู้นี้เซาเป็นเด็ดขาด มานิตา แม่บ่ไปบอกไปเอาเป็นเด็ดขาด ห้ามเลยว่าต่อไป ห้ามอย่างเด็ดขาด จั่งซั่น ว้าย บ่ได้ดอก ข้อยว่าเอาต้องเอา บ่ให้ข้อยเอาคักๆ นี่ว่าติ บ่ให้เอา เซา อย่ามาเว้ากัน บ่เอิ้นบ่เออ แม่บ่ว่าดอก คุ้มเหนือคุ้มใส แม่ก็บ่ว่า คุ้มวัด แม่ก็บ่ว่า เออ คันว่าผู้นี้ลูกผู้นี้ล่ะ เซา ห้าม มัก บ่มักหลายขี้หน้ามัน บ่มัก ห้าม ห้าม ขี้เดียดแฮง ห้ามบ่ให้เอาไปเด็ดขาด ได้คือกัน ให้เจ้าอยู่ผู้เดียวเด้อ เขาว่าซั่น เป็นหยัง มื้อเช้าให้ลงกรุงเทพฯ เลยแหละข้อย ห้วย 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 สิไปกรุงเทพฯ จั่งใด๋ ไปเตรียมห่อผ้าไว้แล้ว แม่สิอยู่กับไผกันว่า เอา แต่สิอยู่กับผู้ใดเดี๋ยว ว้าย อย่าว่าจั่งซั่น แม่มีเจ้าผู้เดียว เอา ตัวบ่ได้สิตักน้ำให้อาบ ได้น้ำแห้งอืดลองมึงซั่นแหล้ว โอ้ย อย่าว่าจั่งซั่น สิไปจากแม่จั่งใด๋เดี๋ยวนี้ มาสั่งเบา บ่ไปหยัง เจ้าไปขอเมีย บ่ให้เอา ก็สิหนีซะติบ่อยู่ เด้อ หนีกรุงเทพฯ ไทย ลงเมืองไทยเลย ตายแต่ซื่อแม่ใหญ่ลี่ มีลูกชายผู้เดียวบ่สิหนีจากจ้อยว่านี่ เอาล่ะ คันว่าจั่งซั่น คันเจ้าขันอาสาปานนั้น อย่าหนีจากแม่เถาะ ไปถามเขาเบิ่งซะกะซั่น เขาสิว่าจั่งใด๋ เออ ว่ามันดิ้นแท้ๆ แต่เจ้าของซื่อๆ ซั่นติ ผู้สาวเขาฮู้จักไปหะเนี่ย ไปถามเขาเบิ่งดู โอ้ โล่งใจวะเลย แม่ใหญ่ลี่บาดนี้ แม่นทางข้อยแล้ว ไปถาม ตกลงแล้วติแม่เด้ ตกอยู่แล้ว บ่ทันลงคัก ให้ไปถามเขาเบิ่งก่อนว่าติ ถามเขาเบิ่งก่อน โอ้ย จะเป็นดีคักเด้อบาด จักสิตกลงก็ตกขึ้นแล้ว ไปถามเขาเบิ่งก่อนไป โสมานิโต ฝ่ายว่ามานิตะบุรุษได้พูดโกหกกับมารดาของตนที่นั่นแล้ว ก็มุ่งหน้าไปสู่ที่บ้านของกรรณิการ์ นี่แหละนานความรัก พึงประจักษ์ด้วยตนเอง เมื่อไปถึงบ้านของเธอแล้ว ก็นั่ง ณ ที่ควรส่วนข้างหนึ่ง ก็มีนาการะบัดนี้ สากรรณิกาสาวสี ฝ่ายว่าหญิงสาวที่ชื่อว่ากรรณิกา เมื่อเห็นมานิตามาบ้านของตนบ่อยครั้ง ก็คิดว่าจะสมหวังในความรัก อยากรู้จักซึ่งความใน จึงถามไถ่ออกไปว่า เป็นจั่งใดน้อ ไอ้มานิตาเอ้ย ยังสุขีมั่นฝันดีหรือว่าบ่ หรือว่าคาแต่ห่วงแฟน หรือว่าคาแต่ห่วงชู้ หลับได้ก็บ่ลงคือเพิ่นว่านั่นติอ้าย ว้าย มา ห่วงแต่แฟนนอนบ่หลับพุ้นติเจ้าก็ได้ เดี๋ยวสู้เอาแฟนมาให้เสีย มาคิดฮอดคิดนำเนาะ มักก็ขอดให้แก่เจ้า ฮักก็ขอดให้แก่เจ้า แฟนสู้อ้ายบ่มีดอกน้องหล่า บ่มี บ่มีแฟนมีชู้ดอก เสียอย่างเดียวแต่อีแม่บ่เห็นนำซั่นเด้เดี๋ยวนี้ โอ้โหย ข้อยว่าหยังวะ ว่าหยังก่อ ข้อยเว้าหยังแม่อีหลีวะ ปาดโทรมาสั่งบ่าย โอ้ย เป็นหยังก่อย่าบ่เห็นดีนำว่าติ โอ้ย มันปากมันสะมินไป มันบ่เป็นจั่งซั่นเด้อน้องหล่า เอ้ย มาสั่ง โอ้ สั่งว่าแต่ผู้บ่าวก็ได้ แม่บ่มักยังแค่เลียดมาบอกเขานำอยู่บัดนี้แม่ ฟังกรรณิกาก่อนอ้ายเอ้ย กรรณิกาสิเว้าความในใจของกรรณิกาสู่ เว้าเบิ่ง ฟัง เว้าเบิ่งล่ะ อย่าไปเสียความปากเบี่ยงใส่ อย่าไปเสียต่อน้องหล่า เอาเว้าเบิ่งดู คิดในใจเจ้าว่าจั่งใดแน่ พี่มานิตา ซื่อว่าผู้ก็บ่ใส่ ซื่อว่าไห้ก็บ่เหลื่อม สิยินลือบ่สนโฮม แม่นสิลมอยู่เวินเวิน ก็คงฮ้อนนกทั่วคิง แนวผู้แม่บอกให้พี่นั่นเอง พี่ปัดเล่าจำเฟืน น้องสิขึ้นลงลือตั้งหมื่นคือกันแสนกลาง เนียงสู่หาทั้งห่าง วางกันไปสิไคกลัวพี่เอ๋ย งัวบ่ใส่ต่อหญ้า ตนอ้ายอยากคมข้าวอุบ แม่ว่าแลงพี่ว่าเศร้า แม่ว่าเน่าพี่สงหอม บ่เห็นดีดาดอมบอกว่าหอมแล้วทั้งห่าง ยามเวลาเว้ากัน เฮาสิหันทั้งข้าง ปรึกษากัน สิคือบ่ เจ้ากะลูกมีแม่ ข้อยกะลูกมีพ่อ อันแนวแม่เจ้าห้าม ก็คงได้ตั้งแต่ฝันดอกพี่เอ้ย สองฝ่ายเฮาว่านั้นได้เติบใหญ่เป็นพ่อจนเป็นตนเป็นโต อายุหลายได้ดูฟัง กรรณิกานางลา อาศัยคนพ่อกับแม่ ซื่อว่าการเอาแค่มี แต่กว้างแล้วก็กว้าง สิหอมได้บ่อนจังได้ พี่นางเอ้ยแนว แม่พี่บ่มักนำน้องเก่าบ่ได้ ย้านเสียไก่เสียหมู จงคิดด้วยดีคัก มักผู้ใดก็เอาแม่ แม่เจ้าเปียงคนเลี้ยงเปียงผู้ปลายสิ้นตอน ให้ฟังคำดอกเพิ่นก่อน อย่าเล่นความเพิ่นเว้าดอกสิหาม ให้หมู่ยันนั่นดอกเด้อ พี่นางเอ้ย จังซั่นแหละอ้ายมานิตะ ซื่อว่าผู้ก็บ่ใส ซื่อว่าไห้ก็บ่เหลื่อม สิเย็นลือบ่สนหม แม่นสิลมวื่นๆ ก็คงฮ้อนตั้งแต่คิง แนวผู้แม่บอกให้พี่นั้นนิ่ง พี่ปัดเล่าจำฝืน น้องสิกืนลงลือตั้งหมื่นกือแสนกลาง แหนงสู่หาทางห่างว่างกันไปสิไคกว่า งัวบ่ใสต่อหญ้าตนอ้ายอย่าข่มเขาเถาะ โอ้ย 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 คันแม่บ่มักนำสิมานั่งตาเหลี่ยมแมบๆ เป็นหยังอยู่นี่ ยังบ่กลับคืนเฮือนไปซะมันแล้วไปซะ โอ้ คือ สิมานั่งให้เปียงยาซ่องให้หยัง ตาเหลี่ยมแมบๆ เพิ่น น้ำก็น้ำโคกพุ้นตั๋ว อุ้ย ก็นี่ คันแม่บ่มักนำสิมาหลอกกินน้ำโคก มาหลอกสูบยาสายฝนคนหยัง เว้าซื่อๆ เถาะ อ้ายนี่ปากจั่งใดหัวใจก็จั่งซั้น ปากว่าแล้วไม้ม้างบ่เป็น ว่าแต่ทางน้องเตี้ยงอ้ายสิเงี่ยงกระบุงตักซั่นนี่เด้อนี่ คันนั่งไถกระท่อยาสิแล่นตำตองกล้วยควักโลดพุ้นน่ะ ตำลงไป ย้านตะบวยคันห่างบุญบ่สมนางอะน้ำแอ่งใหม่นั่นแล้ว บ่พอใจอ้ายบ่ดันมาหาเจ้าฮอดเฮือนเด้อนี่ มักกะขอดให้เจ้านี่ เว้าดีซื่อๆ ดอก ว่าหั่นเสียโลด อย่ามาตีแถลงคูบเขียดจะนายหัวเลิกเถาะ โอ้โห บ่แม่นซั่นดอก คิดว่าได ฟัง ก่อน ข้อยได้ยินอยู่ว่าแม่บ่มัก บ่มักกันนั่นน่ะ โอ้ย อ้าย เจ้าหลงปากมาแล้วเนาะ ปากสะมินไป คันบ่มักนี่ฟ้าวหนี ข้อยบ่เงิดดอกผู้ชายจั่งบ้าน แถวบ้านโต้น บ้านโกธา บ่อึดบ่อยากดอก โอ้ย เอาละละ ฟังก่อน ฟังอ้าย มื้อหนึ่งก็ใส่ผมแดงๆ มา ใส่มาแถมสมภารอยู่มื้อหนึ่งเนี่ย มักอยู่ที่วังหัน โอ้ย ก็บ่เอาหมดนั่นแหล้ว โอ้ย เห็นว่าจั่งซั่นไงเนาะ เอา ฟังอ้ายก่อนว่านี่ อันกันนี่กาเอ้ย อีแม่ก็ว่าไปซั่นละ อ้าย โอ้ย มันในเนาะ จั่งว่าหั่นล่ะ จริงๆ เรามักอยู่เด้ อ้ายก็ว่าไปซั่นละ หยอก บ่ใช่ง่ายหยอก สิหยอกจักชาติแล้ว คนเผลอปากเว้าคักแน่ คนจริงก็คักแน่ บัดนี้มา เมื่อนั้นมานิตาอุกอังเอา สินังเจ้ากายสาว ขาวพวมกายเป็นดำ หลุดนึกขำเจ้าของหายมา นายหลายเดือน วสันตาฤดูคอย โอ้ย มีแต่ลมวอยๆ ฝนบ่ย้อยป้อยสม ชีวิตเอ๋ย คนหนุ่มถืกความรักเขาบีบคั้น ทรงสิมันพันเล่าไม้นา พ่ออย่ากลับไปหาย ด่าเฒ่าแม่จักสิบคืน โอ้ย ลูกไส้บืน แทบตายห่วงแม่พันดึงขาไว้ สิ่งที่อ่อนก็คือไฟ สิ่งที่กินนั้นแม่นน้ำ จักว่ายามใดน้อฝนสิย้อยลงหลัง ไผสิซอยตีหลัง เดี๋ยวนี้มีตั้งแต่แขน อัดแน่นเติมทวีนา ลากำเอ๋ย เลยเฮี้ยงเตรียมบ่วงเก็บเก็บไว้ตาสดแกงปลา เลยมาเสือแกงหอยบ่ต่อย จุ่มจ่อก้นนา มีแต่สารวนยง ไม้แสนบุงกะบ่ทอ สั่งมายากแต่ได้น้อม อยากได้เมียเสียเมียเลี้ยง ทั้งสิได้ยาสูบฟัน แห่งคิดไปเป็นอย่างอัน จักสิว่าสันใดดี ปากอับปีจังไรโพด ปากไว้บ่อำไว้นา สิตามใจเจ้าของแล้ว ฟังบรรดาบ่เข้าท่า แม่สิว่าเป็นหมาก คนสิอื่นว่าขี้ กะสิหมิ่นแล้วกะสั่งตามนา เอาแม่สิว่าเป็นหมาหรือสินว่าขี้ กะยอมให้เปิ้นแม่น แม่นสิพ้องกะสิเตล ผิดแม่นสิพ้องกะสิเตลละ ผองใส่จนมืดเตี้ยง โอ้ย แห้งบ่มีที่ตกตมกะส่วน ยอมเปื้อเปื้อนนา บ่โสเฮียนบ่จักฮู้ บ่โสดูบ่จักซอด ว่าแล้วออดอ้อยเว้าเสี่ยวน้องเป็นคู่นอนนา โอ้น้อผัวดอกซอน แม่แก้วตอนกันนิกา มารดาสายเปิ้นพอใจพี่หังตัวพระนางเล่นนา แม่บ่เป็นคือพี่เว้ามา เพิ่นให้เอาอย่าดอกโอน ทำท่าตัวแม่คุณ พอลองใจน้องเจ้า เสี่ยวน้องบ่ปล่อยวางนา แม่นอยากได้แม่สร้าง จนตลอดควายงัว ว ตัวของชายเสียมา แต่งปานางออกจนได้ มีแนวใดสิขายเสียง เปลืองเงินนาอ้ายบ่ว่า คำเอ๋ย เอาลูกไผ่ไปเลี้ยงยา ผิดตำรากะสั่งแล้ว เสี่ยวแก้วอย่างแน่นอนนะ แม่นว่าแค่สิบ่อน อ้ายกะว่าเป็นปลา ฟ้าสิลง โอ้ย ฝนสิตกระหว่าง ทางสิเดินย่องนะ พี่สิมาเนาะหาน้อง น้ำนองห้วยผมเนา บ่ได้แม่กันนิกา ฝนสิตกฟ้าสิฮ้อง อีกเข้ากันบ่สะออน ต้อยฟากแดดฮ้อน ทะเลใหญ่ตันมาค้าง โอ้ย บ่ได้สาวกันนิกา แม่นสิตายกะทนกันนะ คันอาสาจนหมดเสียง สิเสียเมืองอ้ายบ่หวั่น คำเอ๋ย เอาจักหมื่น เอาจักพัน เอาจักแสน เอาจักล้าน มีบ่มีกะสิยื้อกู้ยืมบ้านดอกเพิ่นมานะ คนสิว่าพี่บ้ากะแล้วแต่คำคน อดรนตนเด้อคำ อย่าสะทำให้ใช้วนนะ อดรนตนเด้อคำ อย่าเสียทำให้ใช้กลม ซุ่มของสายเพิ่นพากันเห็นพร้อม แม่จังได้ยินยอมมาหาน้องตั้งหลายเหล่า ลาคำเอ้ย โอ้ย แม่ของพี่เพิ่นนี่เอา เพียงเว้าหยอกเล่น ให้เห็นหัวนะ ว่าสัวดีนั่นลันเด้อ พะนางเอ้ย โอ้ย นาม อุ่นนอผัวดอกซ่อนแม่แก้วตอนกันนิกา มารดาชายเพิ่นพอใจพี่หักตัวพะนางเล่น แม่บ่เป็นคือพี่เว้าเพิ่นได้เอาอยู่ดอกอุ่น ทำท่าตัวแม่คุณเพื่อลองใจน้องเจ้า ตนเจ้าสิว่าใดเสด็จน้องลา อีแม่เพิ่นบ่ให้เอาโอน ให้เอาอยู่ โอ้ย ปากหาเหยาะมานี่น้อง บอกกันแน่ๆ เพิ่นน่ะไอ้มานิถา ให้เอาอยู่ดอก เพิ่นให้เอาอยู่ดอกน้องลา เจ้าบ่คือส่งสิให้แต่วันต่อไป ก็ส่งเพราะว่านี่ นะ โอ้ ลงหน้าลงหลังเจ้าก็ได้ อีแม่เราตกลงให้เอาอยู่ดอกว่าติ ตกลงให้เอาอยู่ดอกจ้า นั่น คันแม่เราเห็นพร้อมก็มาโลดตามใจคุณพี่ โอ้ มามื้อใดก็มาเลย แล้วแต่ทางมารดาพร้อม สำหรับกนิกานี่จังแม่นมันอยากไปเลี้ยงยา โอ้ เสียยังว่า อยากไปเลี้ยงยา อยากไปเลี้ยงยา ใจสิหลาบสิขูด โอ้ ใจสิหลูบสิขาดนั่นล่ะ พอดีมับเลยล่ะกนิกา ก็ตกลงกับบอกพ่อบอก บ่เลยว่าบอกแม่เจ้านั่น หาแม่ใหญ่สีมาโอมข่อยซะ เดี๋ยวสิบอกแม่ เข้าตามตอกออกตามประตูคือเพิ่นว่านั่นล่ะ มาสู่มาขอก็แล้วแต่ละอ้าย บ่ยาก บ่ยาก สิบอกผู้เฒ่าผู้แก่มาโอมมาเกามาขอดอก ติ เมื่อนายมณีตา เจ้าสิบ่ถามข่อยแน่ติ ถามว่าจังได๋ก่อ เจ้าสิบ่ถามค่าดองข่อยแน่ติ โอ้ ติ โอ้ ลืมบ่ได้แท้ สิเอาข่อยซื่อๆ ติ ว้าย เอาซื่อๆ คิดว่าข่อยก็มีแม่อยู่เด้ ข่อยมีเฮือนมีซานอยู่เด้ ก็อยากได้ค่าดองคือ บ่แม่นหัวกุดตีนขาดเด้ว่าติ โอ้ย เอาจังซี่ เอาจังใด คันว่าจังซั่น ค่าดองสิเอาหลายปานใดน้องหล่า อยากฮู้จักค่าดอง ครับ สมัยซุมื้อเนาะอ้ายเนาะ จ้า คนเฮามันมักกันเนาะ มักกันก็เห็นใจกันก็บ่หลายดอก เท่าใด 300,000 300,000 แม่นหยังมันคือฮ้องแฮงแต่จอกัน 300,000 มันคือน้อยแท้ซั่นดอก นี่เพราะว่ามันตีว่าหลายติดอก หน้าเจ้าใกล้ทางดำอยู่ดอก แม่น อยู่เลาะ อบต. นั่นน่ะ ขายไร่เดียวเอาหลายปานใด ภาษาเงินแดงเมียซื่อๆ แหม ใช่แล้ว อีกก็บ่หลายดอกอ้าย บัดนี้เอาทองก็บ่หลายดอก ทองก็มีติ ทองก็เอาเส้นนี่แม่เห็นว่าก็เหลี่ยมภาพๆ คือเขานี่แม่เนาะ หนักเท่าใด ได้ผัวทั้งเทื่อก็ได้แขนทองนำเขานี่แม่ เอาหลายปานใด 20 บาท 20 บาท เอาอีกแล้ว โอ้ย จะบ่โลแฮงเนาะเจ้าก็ได้เนาะ โอ้ยเนาะ มันคือน้อยแท้ซั่นดอก ติ เพราะว่ามันตินั่นล่ะ 300,000 กับทอง 20 บาท ก็สิใส่ทั้งคอทั้งแขนทั้งขาซั่นดอก เหียฟดเลย มันโก้ทั้งเทื่อแน่ซั่นดอก ได้เป็นลูกไผ่แม่ย่าจันทร์ซั่นดอก บาดนี้มีลีเอ้ย ข่อยเหียฟดเลยบาดนี้จังได๋ ไป ไป ก็จะไปบอกอีแม่เจ้ามา มาเกามาโอม 300,000 ทอง 10 บาท นาติดทางดำ 30 ไร่ ป้อมโปโสสุดเลยละมื้อนี้ มึงเถาะอีแม่นี่กลับไปนี่ละ สิอ่อยให้ลาวเอาจนได้ละ เมื่อนายมาเนตะฟังกนิกา หรือว่าพูดโกหกกนิกาว่ามารดาเห็นดีแล้วเช่นนั้น ก็รีบพลันกลับบ้านตน รีบไปเล่าเหตุผลให้มารดาฟัง เมื่อไปถึงแล้วก็เป็นเวลาค่อนคืนพอดี ก็เข้าไปหลับนอน ก็มีนาการะครั้งนั้น ลูกชายข่อยไปเบิ่งผู้สาวยาย ไปตั้งแต่เว็น กลับมากันค่อนสิแจ้ง นอนก็บ่ลุกหั่นนี่ มันเป็นจั่งซี้น้อ เว้าขึ้นแล้วว่าอยากได้ลูกได้เมีย แล้วเบิ่งแล้ว สวยเพ็ญง่ายก็บ่ตื่น มันอยากได้เมียจั่งใด๋ มาตื่นสวยแท้ มานิตะเอ้ย มานิตะ ว้าย มาเอื้อๆ อยู่ในติหั่นนี่ ลูกหลาน กวนคนหลับคนนอน บ่ได้หลับได้นอนจั่งใด๋ ลกๆ มันเดิกแล้ว มันแจ้งแล้ว พอแฮงแล้วสิเดี๋ยวนี้ แจ้งจั่งใด๋ เฮาตั้งตี 2 นึงเว้ย บ่ได้ตี 2 จั่งใด๋ หลวงพ่อบิณฑบาตจนว่าพอแฮงแล้ว บ่แม่นติเหรอ โอ้ย ใครตัวบ่ฉันเพลแล้วหั่นนี่ แม่นหยัง ลกๆๆ มาตื่นสวยแท้ ฟ้าวมานี่ มาหยังอีกหั่นนี่ เอา ล้างหน้าล้างตามาให้แม่ ให้แม่ถามจักคำแหน่ซั้นดอก ว่า อันแม่มานอนคิดนอนตองแล้วแม่ แม่คือบ่ม่วนใจแท้ซั้นดอกว่า เอาละเด้อบาดนี้ อันผู้ชื่อว่ากนิกา แม่คือบ่ปลื้มแท้ซั้นดอก ห่วย มา แม่ว่าจัวกันไว้ เซากันไว้ซะเนาะ อย่าเอาเขาเถาะ แม่นอนคิดหมดคืนแล้ว แม่ว่าแม่คิดคักแล้วล่ะ อย่าเอาเถาะเนาะ เซาซะเนาะ มันมาว่าจั่งซั้น ว่าซั้นแหล้วเนาะ แม่ เจ้าแม่นผู้เฒ่าบ่เดี๋ยวนี้ เอากะหังเป็นแม่เจ้า มื้อแลงวานเจ้าเว้าความหนึ่ง ตื่นมื้อเช้ามาเว้าอีกความหนึ่ง หมายความว่าจั่งใดเดี๋ยวนี้ เอา มันก็เปลี่ยนแปลงได้ แม่นอนคิดเบิ่งแล้วซั้นดอก แม่ว่า โอ้ย มันคือบ่ม่วนแท้ซั้นดอก แม่คิดยากซั้นดอก บ่มัก บ่มักกันล่ะ เว้าความจริงกัน ย้อนหยัง มันผมแดง ย้อนผมแดง แม่บ่มัก มันเป็นแฟชั่นเขาเด้ล่ะ ไปแฟชั่นก็สั้นโพดดอก ญิงจั่งกนิกา เป็นญิงมันญิงยักษ์ อย่าเสามาซ้อน ทั้งเรากินหยิกหน้า ผมแดงทั้งหน้าผาก เพิ่นว่าญิงแบบนี้ ญิงม้างแม่ผัว ห่วย อย่าเอาเถาะ แม่ว่ามันบ่ถืกบ่ล้าน เซาซะเนาะ มันเป็นแฟชั่นเขา เจ้าบ่เห็นติแม่ ขี่รถผ่านนำตลาดลาดลี นำบ้านนั่นเมืองนี่ เช้าสีหนึ่ง แลงสีหนึ่ง กลางเว็นก็สีหนึ่ง พุ้นตั๊วฝน ก็หังว่าจั่งนั้นล่ะ แม่ว่าเจ้าไปหาเขาแล้ว มันเป็นจั่งใด๋ เขาเว้าว่าจั่งใด๋ จั่งว่าจั่งซั้น โอ้ย จั่งซี้เด้ ข้อยสิเว้าให้ฟังแม่ ว่าจั่งใด๋ ทีแรกอันข้อยไปเว้า ก็ว่าคิดนำเจ้าเนาะ เฮาคือสิไปนำกันบ่ได้ดอกกนิกาเอ้ย ซั้นดอก อีแม่ก็บ่พร้อมนำซั้นดอก โอ้ เจ้าบอกเขาซั้นล่ะว่าติ ครับ เขาว่าจั่งใด๋บัดนี้ บัดนี้พอแต่ข้อยบอกจั่งซั้น เฮาไปกันบ่ได้ ย่างหากันซะ เจ้ามีใหม่ก็เอาใหม่ซะ ซั้นดอก ไห้กากเลยแม่ กนิกานะ ไห้กากขึ้น ข้อยอ่อยก็บ่ฟัง น้ำตาย้อยปุ่มปุ่มปานบักตุ่มโลน ว้าย โอ้ย มันแม่นอยู่ติเดี๋ยวนี้ มันแม่น มัน เว้ามาข้อยลีโตนเขาแม่ แล้วตอนเขาเฮ็ดหยัง มาไห้ตั๊วเนาะ ว้าย ก็ซ่างเขาโลดเนาะ ไห้ก็น้ำตาของเขา แม่ว่าซ่างเถาะ เซาไว้ซะ อย่าเอาซะเถาะ แม่บ่ ให้ว่าแม่บ่มักซะ เอาผู้อื่นซะเนาะ บ่ให้ข้อยเอาอีหลีน่ะ บ่ บ่ บ่ให้เอาดอก แม่นจั่งใด๋แม่ก็บ่ให้เอา เจ้ามาเว้าปิ้นหน้าปิ้นหลังคืออีหยังแท้เดี๋ยวนี้ โอ้ย บ่ให้เอา บ่ให้เอา และก็ไม่ให้เอา มีฮอดและบาดนี้ นั่นล่ะ เอา บ่ให้เอาก็บ่ให้เอา บ่ บ่เอา ไป ไป ไปท่งไปท่า ไปหาเฮ็ดเวียกเฮ็ดงานพุ้นไป มันสิไปเฮ็ดเวียกเฮ็ดงานได้จั่งใด๋ คนบ่มีแฮง เอา เจ้าเป็นหยัง ป่วยน่ะเนาะ ป่วย ไข้ เอา ห่วยๆ แม่ แม่นหยังอีก ข้อยมาแน่นขึ้น แน่นขึ้น แน่นหัวอกขึ้นจั่งซี้ มันบ่แม่นใจสิขาดแล้วติแม่ แม่นหยัง ใจสิขาดเด้นี่ ใจสิขาด ครับ เอ้า แม่นหยังอยู่ดีๆ คือว่านั่นคือเว้าดีๆ อยู่ โอ้ย แม่ แม่ ตกลงใส่แม่ โอ้ย มันเป็นจั่งซี้ คันเจ้าบ่เอาขาดอีหลีใจนี่แม่ เอาปอด ปอดซะเนาะ ใจปอด ปอด ปอดซะเนาะ ว่าเด้อ ใจปอดจั่งใด๋เดี๋ยวนี้ เว้าอยู่เดี๋ยวนี้ ใจสิขาด ว้าย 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 ถ้าว่าจั่งซั้นอย่าฟ้าว ใจสิขาดจั่งใด๋ ป่วยจั่งใด๋ มาป่วยไวว่ากะทันหันคักแท้ โอ้ย เขาเนี่ยมันสิใจสิขาดแล้ว มันป่วยเนาะ ไข้รู้แล้ว บัดนี้ นา ย เดีย ลูกชายข้อยนะ ฟังซ้ำอ้อยบ่ออดเมีย หลวงไผเคยเป็นแน่ หรือเป็นมีแต่ลูกข้อย เคยเห็นบ่ ปันบ่เฮานะ โอ้ย คิดว่าโลกหมู่เจ้าเสียเบาไงดอกฟังคำ เสียบ่คือมานิตาผู้โลกใส่ดอกของข้อย เบิ่งสมอยปานเด็กน้อย คันเหย้าไว้คันเกิดใหม่ บ่ได้เมียรถเสียแขม บ่เคยพ้อกะสร้างกินนะ แม่บอกเป็นเลยบ่เป็น เห็นคนชั่วเป็นคนดี เห็นคนเปรตเป็นเทวา มาสร้างจาแต่นอดเนี่ยนะ อยากให้ดีปัดไปคว้า ตอมเล่นดอกน้ำเนา มีแต่ว่าเอาเอา โอ้ย บ่มื่นตาเบิ่งสิล สินนางแผ่มพวกแก้วฟังยิ้มละ มานิตาเอ้ย เสว่าป่ากระจัดห่าง มีแต่เกียกดอกมนฝอย อ้อยทางไหน มีใหญ่ผัวเฮ็ดจั่งใดเสียฟันแดมนะ คนจั่งไรจอมไฟไหม้ สมบัติให้ที่ปากแหว่ง เสี่ยวมาเตียนแองไปเสียกาดดื่มน้ำ คันแนวแนงดอกกินไอ นะ แม่นี่ความสิบอกแห่ คันบ่ไงดอกฟังคำ ผัดแห่งต่ำกว้างเฮือน แต่กะเตียนดอกเลียนมางนะ บ่ดูทาง บ่ดูเท่า บ่ดูเท่า บ่ดูเครื่อง เกือกแต่ต้มแล้วบอดแล้ว ปัดเอาเมื่อปะเติมทาง ยิ้มนะ โอ้ย ป้องย่านลูกเกิดบ่าเอาผีกหานักของเฮือนมา เตือนเท่าใดบ่ยอมฟัง จั่งแม่นกำดอกของข้อยนะ เพิ่นมาค่อยหัวสั่นดอกคันไตคันฮอดเก่ง ความรักบางใจยิงเฮ็ดให้ตาบอดเบื้อง บ่มีข้อเจาะความทาง ยิ้มนะ โอ้ย ว่าแล้วเผยเอ้ยอ่างดอกจานตอมบุตรสาย ว่าเอาสาคำแพงเมียแต่งตามกระใจเจ้านะ หาแต่มันบ่ดีจงค่อยว่าจะบอกมันเอาเตือนมันแน่ เจ้าเอาเมียมาเลี้ยงแม่ให้เฮ็ดหูเปิงสร้าง ยามเมียอ่างดอกหินตองยิ้มนะ ฟังความเมียเสียเข้ากอง คันเสียแม่เสียเข้าสาร เสียปงหวานเสียเกียกันเติมแถมบักเนาสมมา ลมเข้าหูอย่าเฝ้าเป่า เตือนมันเอาบอกมันแน่ เจ้าเอาเมียมาเลี้ยงแม่ให้เฮ็ดหูเปิงสร้าง ยามเมียอ่างดอกหินตองนะ ลานางเอ้ย เสียคำเมียเสียเข้ากอง คันเสียแม่เสียเข้าสาร เสียปงหวานเสียเกลือกันเติมแถมบักเนาสมมา ลมเข้าหูอย่าเฝ้าเป่า อดอดเอาบอกมันแนมนะ ลาคำเอ้ย เจ้าเอาเมียมาเลี้ยงแม่ให้หนูเปิงสร้าง คันจะอ่างละ ว่าก้าวแกงลาโลหาม โอ้ โอ้ เนาะ จั่งซั้นละมานิตา คันว่าจั่งซั้นห้ามบ่อย่าด่าบ่ฟัง คันจะว่าจั่งซั้น แม่ก็บ่ว่าดอก โอ้ คันว่าซั้นแม่ก็ตกลงแล้ว คันว่าจั่งซั้น โอเค ว่าซะเถาะ เว้าง่ายๆ แม่ตกลงแล้วล่ะ โอ้ย จั่งโมงสิแล้วก็แล้ว สิแล้ว เซาแล้วติ ไข้ป่วยบัดนี้ หันใจสวงวะเลยว่ะ ว่า งั้น เซาเลยวันต่อไป ครับ นะ จั่งซั้นตั๊วเนาะ นั่นล่ะ เอาล่ะ หาแต่มันบ่ดี จั่งค่อยว่าจาเว้า บอกมันเอา เตือนมันแน่ ครับ เจ้าเอาเมียมาเลี้ยงแม่ ให้เฮ็ดหูเปิงซ้าง ยามเมียอ้างให้หินตอง ครับ เสียคำเมียเสียข้าวกล้อง คันเสียแม่เสียข้าวสาร ครับ เสียวงวานเสียเกลือตื่ม แถมบักนาวส้ม ครับ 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 โอ้ คือคับคักคับแน่แท้แม่ใหญ่ลี่ ดีใจเนาะ สิได้เมียเนาะ เอา เจ้าไปถามไปบอกไปกล่าวกับเขาว่าจั่งใดบัด นี้ ตกลงกันพอแฮงแล้วเด้แม่เดี๋ยวนี้ เว้าแล้วติ ครับ โอ้ ก็สิ ตกลงแล้ว ค่าดองของหมั้นสินสอดของแต่ง ทั้งหลายทั้งปวง ตกลงฮู้กันแล้วเด้แม่ ห่วย เว้าอยู่นี่ เว้ากันเรียบร้อยแล้ว โอ้ย ก็ซั่น ข้อยสิมาเว้าให้เจ้าฟังนี่เนาะ คันว่าจั่งซั้นก็สิไคเทื่อนั้นแม่ใหญ่ลี่เนาะ ผู้บ่าวผู้สาวมักกันก็สิบ่แพงดอกที่ข้อยว่า ข้อยสิสบายใจอยู่ที่คันว่าจั่งซั้น ค่าแต่งเขาเป็นเอาส่ำนี้เด้ เขาเอาหลายปานใดฮะเนี่ย เขาว่า 300,000 พะนะ แม่นหยังก่อ 300,000 300,000 โอ้ย มาฮ้องคือลูกตกเฮียน ถ้าบ่เห็นว่าไง ป๊าด เจ้าได้มาดิโพดจิโพดติยายอันนี้ โพดคักโพดแนว นาติดทางดำดอก โอ้ย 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 ขายจากแถวหนึ่งก็สิพอได้อยู่ติ ว้าย แต่ว่า เจ้ายังไปแต่งไปแปลงเขาสิขายฮอดไฮ่ฮอดนาพุ้นติ ก็พุ้นซะเนาะ ฮอด 300,000 เอาลูกไผทั้งเทียทั้งที่ก็ป้อมโปโสสุดโลดเปียงเจ้า ฮอด 300,000 เว้ย 300,000 พุ้นติฮะนี่ 300,000 ทองอีกเด้แม่ เอ้า ทองอีกพร้อม ครับ เส้นหนึ่งติฮะ ทองเส้นหนึ่งหนัก 10 บาทปะนะ เท่าใดก่อ 10 บาทหรือ 20 บาทก็มีดิ 20 บาทติ เท่าใดแท้ก่อ 20 ปะนะ มีดิว่าข้อยฟัง 20 ครับ โอ้ย แต่ 10 บาทก็หูอื้อแล้ว มาฮอด 20 พุ้นติ ว่าอยู่เดี๋ยวนี้ แม่นละว่าสิสลึงเดียวหนึ่งที่สันดอกเว้ย โอ้ย เซาฮอดปานนั้น เซา เซา ว้าย บ่ดอก แพงโพด อุบัติพลโล มันจะไปมีทีเดียวสันติ บ่ ต้องเอาละ นาเฮาก็มีดอก นาก็หังว่านาอยู่ดอก คันผู้แม่มักเด้อ แม่สูตรใส่เลย อันนี้มันก็ โอ้ย บ่จมใจเนาะ 30 ไร่ 30 ไร่ติดทางดำ บ่ เท่าใดก็บ่เอาดอก เซาซะ โจกันไว้ส่ำนั้นล่ะ บ่ได้ดอกแม่ บ่ได้ บ่ได้ มันว่า 300,000 มันแต่งได้สองคนบ่ ตัวเธอเว้าเตียว ทองอันนี้ 10 บาทเว้ยเนาะ โอ้ย แม่ ข่อยมาแน่นหัวอกขึ้นนี่แท้นี่ ไปปุ่นไปทงไปทา บ่ได้เด้ บ่ได้เด้นี่ บ่ได้อีหลีเด้แม่นี่ แม่นหยังอีกล่ะฮะนี่ แน่นหัวอกจ่อก้อจ่อก้อขึ้นมาอีกแล้วแม่ เอา แน่นหน้าอกอีกแล้ว แม่น ขาดแท้ใจบัดนี้ ขาดแท้ป๊อดซะเนาะบัดนี้เนาะ โอ้โห คือว่าจังซั่นฮะนี่ ว่าจังซั่นแล้วเนาะ ว้าย คันบ่เอาก็ดีใจขาดอีก เอ้า โอ้ย คันว่าจังซั่นก็เอา มีบ่มีก็สิหาละ เดี๋ยวมาซอยข่อยเด้อ โอ้ แม่เยลลี่บัดนี้เด้อ ทุกคน คันที่ช่วงแล้วบัดนี้ แต่งลูกไผ่ฮอด 300,000 บัดนี้แม่นเนาะ ทองฮอด 20 บาทเว้ย โพดโพโพดเด้อ เอาไปมีทีเดียวซะเลยเว้ย ตกลงติแม่ เออ เอา ตกลงแล้วสิหารละ ซอยกันหารละ คันว่า จังซี่นี่แม่เนาะ คุณแม่สุธิรักษ์ ตังสุตวา เมื่อนายมานิตะฟังมารดากล่าวเช่นนั้น เหมือนสวรรค์ประทานพร โอ้บังอรกรรณิกา เธอเกิดมาเพื่อเราแท้ ไม่เปลี่ยนแปลงไปเป็นอื่น วันและคืนผ่านกายมา ทางมารดาก็ได้ไปสู่ขอ พ่อและแม่ของเธอก็ไม่ขัด จึงหมายนัดแต่งงานกัน แต่วันนั้นถึงวันนี้ดูสุขีทั้งกายใจ แม่สำไวกรรณิกาเลี้ยงมารดาอย่างเป็นสุข ไม่มีทุกข์แต่อย่างใด ก็มีนาการะครั้งนั้น สากรรณิกาสาวสี สากรรณิกาปนาไพว่าสาวกรรณิกามาอยู่กับบ้านย่าแล้ว ก็มีความเคืองใจ เคืองใจหลายอย่างหลายแนว เพราะเลี้ยงย่าอยู่สบาย หามึงเอ้ย แม่ใหญ่เอ้ย แต่มันเลี้ยงยากตาย มันได้เลี้ยงผู้เฒ่านี่บ่ได้อะ กินกะจ่ม บ่กินกะจ่ม แซ่บกะจ่ม บ่แซ่บกะจ่ม กะยังว่า จะมันเลี้ยงยากพะโล อันข้าวนั่นน่ะ เฮานึ่งให้กิน หุงให้กิน อันอ่อนสิล้มสิตาย กะยังมันแข็งอยู่ มันคือแข็งตายมึงแท้พุ้นนะ ปานกินไม้โลดพะนะ บัดแจ่งคูนแล้วหมดมื้อละกะตาก็ยังว่าบ่แข็งอยู่ ที่มันยากมันซ่า โอ้ย คันมันยาก คันมันหวนเลี้ยงหญ้ายากปานนี้ ข้อยบ่มาดอกแม่เอ้ย จ่มก็จ่มดี แม่ย่านี่ก็ได้ สามมื้อบ่เว้ากันเทื่อหนึ่งกับแม่ย่าก็ได้เนาะ บ่มักข้อยเนาะ หาแนวกินเฮ็ดกินก็ว่าเค็มโพด เพราะว่าเค็มบ่เค็มจั่งใดเนาะ แพงจั่งสิตาย ซื้อผงชูรสก็ได้ อยากหากินแต่แนวดีๆ เที่ยวหาซื้อมากิน สาหร่ายแดงเพิ่นนะ 1,200 พุ้น มันลูกไผสิซื้อยาทันใจซองเดียวก็ยาก โอ้ย ก็มาเบียดยาแต่ บัดนี้ ตอนนี้ตอนต่อเนื่อง ดำเนินเรื่องให้ทันการ จารย์สมจิตและบุญมี สะใภ้เก๋กันตัวตน แม่ใหญ่เอ๋ย หยาดน้ำฝนพรมเย็นฉ่ำ นิทานธรรมปาใจโสม สวมหมู่เฮากิเลสโกม ดังเผาไหม้อยู่บ่ไหว มืดบ่มีบ่อนแจ้ง คอยญาติแย่งสิ่งดี พอกวีเปิ้นเรียนเห็นอ่าน ปริลาขันเขียนแต้ม ในตอนนี้หันมาแนมเบิ่งนางไพร่ เผยความในเบิ่งจักวาง ระยะการยานยาวตั้งแต่เลี้ยงแม่ย่าเฒ่า บ่เคยปล่อยด่าเถียงดอกแม่ โอ้ย ย่าผู้กินยาก ยากผู้เลี้ยง ย่าผู้กินไปผู้เลี้ยง เครื่องใจแน่ตนเฮา บ่มีทางบางเบากันแน่นอนดอกจริงแท้ ยามหนาวมาก็ไฟผิงให้ผิงแล้ว ก็ยังคาอาหารปาก อยากหยังแล้วก็แล้ว บ่หาให้ก็ว่าเฉย มาคือยากแท้ละเว้ย เลี้ยงแม่ย่ามารดาผัว แม่ใหญ่กว่าสิตายของมูล โลดมุนมีปันตีแปง เฮาปากแห้งปัดว่าหาย เว้าบ่เซาปัดว่าจ่ม ขมแล้วลาบัดนี้สิเกินอ้อยก็บ่หวาน เลี้ยงโดนนาน โพดขี้คร้าน โพดนานขาด กะใจตายแม่ใหญ่เอ้ย หายหนอสั่งบ่มายาย ถามข่าวข่าวเบิ่งจักครั้ง จั่งแม่นสร้างอีหญ้าเฒ่า อยากจับเขาคือปูไข่ แฮงเอาอกเอาใจ ปอดแฮงคือแฮงหายกันตายแล้ว สิสวงหลัง โอ้ย แม่นสิทุกข์ยากหายกันอดอยากกันอาหาร ทานแนวใดก็ตามที่ปรารถนาทุกแลงเศร้า แม่นสิเกิดชาติใด อย่าสิได้เลี้ยงผู้เฒ่า พื้อใจเบาคือปุ๋ยนุ่น เว้าขึ้นมา ข่อยโลดสูน เหลียวเห็นมากะบ่ได้ เหลียวเห็นยากะบ่ได้ กันผ่านไม่ทางตา แม่ใหญ่เอ้ย น้อยความคิดบ้า บ้ากะบังเกิดในสมอง ต้องสิลองต่ำสูง เจ็บป่วยเป็นอาการไข้ ไผมาถามมาสอ บ่หัวซาสิเว้าต่อ เว้าสิเว้าอยู่ในคอ เป็นอ่ำอ่ำอึ้งอึ้ง บ่ใค่แจ้งดอกกล่าวจา แม่ใหญ่เอ้ย สิต่ำสูง เป็นผีฟ้าเข้ามาสู่ดอกคิงกาย บ่อายหัวมันหยาม คอดว่าซังอีผีเฒ่า ผัวมาถามข้อยสิเว้าทำอาการเสียงลาลา ว่าข้อยอยากจะกินหัวใจยับ บ่ต้องกินจะต้องม่วย อาการไข้บ่สวงเซานา ว่าจั่งใดล่ะพวกเจ้า ฉันนี่คิดดีไหม ไผหัวใสคือฉันบ่หวั่นกลัวกันกำต้อง ผัวเจ้าของบ่เห็นพร้อม สิสูนกู้นอกก่อนโห สาดว่าผัวขี้โง่ เมียบอกหยังจะต้องได้ สิทำไข่เบิ่งก่อนนะ ว่าแล้วขัวได้ผ้าเอามาห่มทำทรงหนาว อำเลี้ยงลาวคนเดียวบ่เกี่ยวไผจักลูก ผัวมาดูจังสิเว้า ใส่คำวอนกะนอดว่า ให้ผัวฆ่าเมีย ควักหัวใจออกให้เคี้ยว พอได้แก้ดอกป่วยเป็น ใจเย็นๆ เด้อเฒ่า ซุมเฮาพวกเฒ่ายา อย่าปากไปอย่าปากมา ข้อยกำลังสิป่วยไข้ จำไว้ อย่าสิจานั่นดอกเด้อ เมียกายุบ อย่าปากไปปากมาเด้อเมลี่เด้อ พ่อใหญ่มีก็จะปากเด้อ พ่อใหญ่มีเด้อ ข้อยขี้คร้านเลี้ยงยา ข้อยสิทำท่าเป็นผีเข้า ข้อยสิทำท่าไก่ ก็สิบ่กินหัวมันเข้า แนวใดกินแล้วคิงฮ้อน ข้อยสิไปหามากิน คันผัวมา ข้อยสิล่อให้ผัวฆ่ายา อยู่นำกันบ่ได้ดอก ข้อยกับยานี่ก็ได้ สาดว่าผัวข้อยโง่โง่ ข้อยบอกหยังก็แล้ว ข้อยสิทำไข่ พวกเจ้าอย่าปากไปปากมาเด้อ ข้อยสิไข่จะเข้าก่อน ว่าแล้ว กรรณิการ์ก็ได้เอาผ้ามาห่ม เพื่อทำทรงหลอกให้มารดา หรือว่าผู้เป็นสามีฆ่ามารดาตนก็มีนะกาละครั้งนั้น นับตั้งแต่นายมานิตะและกรรณิการ์ได้แต่งงานกัน ก็เป็นเวลาหลายกว่าปี ดูสุขีทั้งกายใจ เอาเมียมาเลี้ยงแม่ย่า แม่ใหญ่เอ้ย ก็มีความสุขอยู่ดอก มื้อนี้กลับจากนา มาฮอดบ้านยามมื้อแลงค่ำๆ เป็นจั่งใดน้อบัดนี้น้อ จั่งใดบ่มีผู้อยู่เฮือนน้อ ไก่เคี่ยวพริกแตกโคบๆ อยู่น้อบัดนี้น้อ อีแม่ก็จักไปไสเด้บัดนี้ เฮือนก็ปิดปินอิงติ่ง ข้าวน้ำซ้ำปลาก็บ่นึ่ง ผู้หิวมันพอแฮงแล้วผู้มัทนา กรรณิการ์จักไปไสเด้บัดนี้ ลองเปิดประตูให้เบิ่งทางในเบิ่งกันนะ อ้าว กรรณิการ์ ห่วยๆ จั่งใด๋เฮ็ดจั่งซี้ฮะนี่ เจ้าเป็นหยัง คือบ่นึ่งข้าวนึ่งน้ำแหน่ มันค่ำพอแฮงแล้วตั๊ว อ้ายก็เมื่อยก็ล้าเด้ หิวข้าวหิวน้ำเด้ มาแต่ไฮ่แต่นาหั่น เจ้าเป็นหยัง กรรณิการ์ บ่มีตาติ หยังอีกละ มันจะคนไข้ติ เอ้า เพิ่นก็สั่นวอกๆ อยู่ แต่เจ้าก็บ่เบิ่ง บ่มีตาเบิ่งติ บ่ถ่ายเมียก็ดอกกระเดียบ ไข้ ไข้น่ะ ตัวน่ะเบิ่งขี้ก็ฮ้อน ว้าย ไปนี่แม่น้อง ยาสามัญประจำบ้านก็มีเด้ล่ะ ยาพารา ทิฟฟี่ มื้อนั้นก็กินเปียง พาราหมดสองป่อง เมียมึง มึงก็เคาะสอดบ่เลยติบัดนี้ ทิฟฟี่หมดหกแผง เออ บ่เซา กินได้ก็ซ้ำเก่า สั่นคือเก่า โอ้ย จักข่อยเป็นหยังดอกอ้ายเอ้ย ก็คือสิบ่ใหญ่บ่หยังนำ ยาก็บ่เป็นยา เพราะมันขี้ขอนดอกแล้วว่าติ โอ้ย กินซุอย่างซุแนว อันใดเขาว่าสิเซา ข่อยก็ยัดเข้าปากหมดนั่นน่ะ บ่เซาเป็น ห่วย มาสั่งว่าแท้ คันยามบ่เจ็บบ่ไข้ก็คืออยู่ธรรมดานี่ล่ะ ไปหาหมออนามัยก็ได้ตั๊ว หมออนามัยก็ไปแล้ว ก็ตอกให้สามเข็มพุ้น บ่เซาเลย เข็มเดียวบ่เซาดอก ก็ตอกสามเข็มก็ยังซ้ำเก่าอยู่ บ่สูนจักหน่อย หมอเรียนมาก็มาสั่นนี่ของป่าโหดหกปืน จะบ่มีตาติ สัมภาวาเนี่ยมันสั่นวกๆ อยู่จั่งใดเดี๋ยวนี้ โอ้ย อ้ายเอ้ย ก็คือสิบ่ใหญ่บ่หยังนำ ห่วยๆๆๆ อย่าว่าจั่งซั่น เจ้าเลี้ยงยาซะ ก็คือสิบ่ใหญ่บ่หยังนำเจ้าดอก โอ้ย การก็จั่งซี้ มันสิว่าจั่งซั่น ยาหยังก็สิบ่กินบ่อยาก กินก็บ่ถืก สิไปเอายาอีหยังมาให้กินอีก จั่งว่าจั่งซั่นเนาะบัดนี้เนาะ ยามันอยู่นำยานั่นล่ะ ฮะ ยาอยู่นำยา อยู่ไส อีแม่ก็บ่อยู่ที่บ้านซั่นเด้เดี๋ยวนี้ ก็บ่อยู่นั่นล่ะ ข้อยสิเว้าสู่เจ้าฟัง อ้าย ว่าเบิ่งหั่นน่ะ จะให้ข้อยเป็นบาปเป็นกรรม จะว่าข้อยเป็นบ้าเด้อ มันเป็นอีหลี ก็บ่ได้กินก็คือสิตาย ห่วย ข้อยอยากกินหัวใจ ฮะ อยากกินหัวใจ หัวใจ แม่นหลาย หัวใจย่านั่นน่ะ เออ โอ้โห แฮงหลาย ข้อยสั่น โอ้ย อุ้ย มาสั่งว่าจังซั่นแท้เนาะบัดนี้ หิว มันบ่แม่นแนว อยากแนวอื่นก็บ่ปากดอก หัวใจอีหยังสิเป็นหวั่นเป็นยา ไปสั่งหาเว้าที่หั่นนี่ หัวใจแนวอื่นข้อยก็บ่เอาเด้ หัวใจย่ามาบัดนี้ ใจกาข้อยก็บ่เอา เอาใจเป็ดใจไก่บ่เอาติ หัวใจงัวใจควายหมด คันบ่ได้กินหัวใจย่าข้อยสิตายจากเจ้า ห่วย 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 เจ้าคิดเบิ่งเอา ระหว่างเมียกับย่าน่ะ เจ้าคิดเบิ่งเอา โอ้ย มาว่าจะสว่า เดี๋ยว เดี๋ยว ปล่อยข้อยตายมันแล้วมันรอดไปซะ โอ้ย อย่าสว่า ข้อยก็บ่อยากกิน ข้อยบ่อยากให้ย่าตายดอก จักมันเป็นหยัง จักผีเข้าเจ้าสิงแนวใดอ้ายเอ้ย อย่ามาโทษเมีย ข้อย บัดนี้ เมื่อนั้นมานิตาฟังเมียต้าน ตาเหลือกลานพองย่านสั่น นี่มันแม่นเฮาฝัน หรือแม่นหูเกิดแวว ได้ยินแล้วหากตื่นกลัวนะ แฮงเว้าไปปานแฮงมัว จนเหื่อหัวซึมกายเด้น้อ โอ้ย ตายกูตาย โอ้ย ตายกูตาย บ่เคยเห็นมาสร้าง เป็นแท้น้อเจ้านะ มันแม่นเมียหรือผีเป่า นางแปลงเอา โอ้ย เลยแกล้งว่า โอ้ย ลูกไผอยากกินใจย่า แม่นมันมีอยู่ส่ำบ่ บ่เคยพ้อกะสร้างเห็นนะ สิว่านางนั้นเว้าแหลน กะคือแม่นความจริง อีหยังสิงกะใจนางจังต่าง เขาชาวบ้านนะ กันนิกา โอ้ย การเจ็บเป็นต้องหาหวาน หรือยากินมาแก้ป่วย ตกถึงวางข่าวสวย แก้บ่ไหวไปบ่หมอม ล้มสิ้นกะส่วนตายนะ เมียของเฮามาต่างบ้าน เพิ่นหาย โอ้ย แม่นหยังนอ พาเปียนหรือพี่นาพาเสียง ดังคำที่คนเว้านะ โพดผิดเฒ่า โพดผิดทาน โพดผิดทาน โอ้ย พองผิดอย่างคำเอ้ย เพิ่นบ่พาเดินย่าง หนทางหกพองเหีย นางพันดันว่าดุงเดียวนะ ว่าแล้วปากกล่าวเกี่ยว เว้าเกี่ยวแล้วทวงถาม เป็นจังใดคนงามมาสร้าง จ๋าแต่น้อน้องนะ มันผิดของ พองผิดเสีย พองผิดแก่ โอ้ย พองผิดแง่ ลาคำเอ้ย ย่านั้นเป็นเสมือนแม่ โพธิบังเกิดเก่า อย่าหาเว้าดอกบ่แม่นแนวมา คันอยากได้หน่วยแก้ว กะไข่แน่สิพ่อหา อยากกินปู อยากกินปลา เขียดหอยสิพ่อดัน อยากกินสัน อยากกินเนื้อ ของงัวควาย หรือสัตว์สิ่ง ลาคำเอ้ย เช่นจังคางหรือลิง กระทิงกวางอีเก่ง มีเหม็นกระต่ายนา อยากกินหยัง ว่าตั้งแต่น้องเวล โอ้ย หัวใจหยาบมันดาวนา พี่เสียวมาเจน มอบเว้นดอกจุนได้นา อยากกินใจของยายเฒ่า เศร้าเศร้านาง อย่าอ้างกล่าวคำเอ่ย เดี๋ยวเรื่องราวสิเอ่ยเช้า เป็นข่าวดังทั่วเพิ่น คนสิเว้าดอกสาลืมมา หัวใจคนบ่แม่นแนวนอขายเสื้อ คือกบเขียดปลาอ้อย มาแล้วอ้อยเอานางเอกพอง คำคิงน้อง กันนิกาเอ้ย โอ้ โอ้ โอ้ย ว่านางเป็นเข็นต้อง บัดชิงกายบ่ฮอนโว เหลียวเบิ่งตาเบิ่งหู คือบัวเหลืองบ่เตอ สีหน้าก็ผ่องใส ว่านางไข้หมากไม้ ก็ลองใส่ยายิน บ่เห็นเป็นอันใดเลย ได้แต่เฉยนอนนิ่ง ความเป็นจริงบ่จักฮู้ หรือแม่นเสบุญสูม เจ้านั้นเครียดให้เมีย คำเอ่ย อดลองเอ่ยเผยวาจา บอกพี่มาแน่ต่อน้อง อย่าหาเว้าดอกแหวกแนวนา ให้พี่ขอถนองแก้วแม่เนื้อคองคำไหล คนมีใจเพียงดวงเดียว ถ้าขาดใจต้องตายเมีย อันที่เฮือนหรือเล่าเขา มีหลายเสา โอ้ย หรือข้างคือ โอ้ย อุปมา ตีนมือมีเพียงข้างละนิ้ว ติดก้อยแม่นนิ้วนาง อันที่คำที่น้องอ้าง ว่าหิวอยากกินใจ สิเอาใส่มาแทน อะไรขายบ่มีจ่อย หน้าที่นางสิวก้อย อีกแกงจืน โอ้ย หรือขัวอ้อม คำเอ๋ย อยากกินใจพี่บ่พร้อม อย่าหวานพี่สิห้ามนะ โอ้น้อผัวดอกฟ้า อดพ้อว่าจาใคร เจ็บบ่อนใดผัวเปียง สิบีบคำเอามือเน้นนะ เจ็บปวดเอ็นหรือหนังเนื้อ เมียของชายบ่ต้องวน คำเอ๋ย พี่ยังอยู่เป็นคน ให้นางเห็นอยู่โจโกย สิเพียรเฝ้า ว่ารักษานั้นลันเดิมมา พะนางเอ้ย โอ้ย นอน จังซั่นล่ะกัณณิกาเอ้ย อยากกินหยังว่าตั้งแต่น้องเว้นหัวใจยามารดาเฮา พี่สิเอามาเค้นมอบเว้นเอาจนได้ อยากกินใจของยายเฒ่าเศร้าๆ นางอย่าอ้างกาว เดี๋ยวเรื่องราวสิอื้อฉาวเป็นข่าวดังทั่วพื้น คนสิเว้าสาลือ เศร้าซะกัณณิกา อยากก็อยากแนวอื่นซะเถาะ ขอหลายๆ เถาะ ให้อ้ายขอนำเถาะกัณณิกา เห็นว่าก็ได้ ขอ จะได้คนใจสิขาด เพราะยังเป็นจังเป็นนี่เจ้าบ่ละตุนเมีย โอ้ย ยังเม็ดเดียว ก็อีแม่เนาะ แม่ก็ซ้ำ ก็อยากกินซ้ำ พ่ม เสียสละ ซ้ำแม่เจ้า แม่อ้ายก็ซ้ำแม่เจ้าผู้นี้เดี๋ยวนี้ เจ้าก็คิดเบิ่งนี่เป็นหยังกัณณิกาเด้เนี่ย ปาดโธ่ บักห่าขวดบ่ทันเสียอยู่นี่แหม หยังน้อบาดนี้เนาะ ว่าโธ่ ขนาดเฮ็ดปานนี้มันยังบ่เสียอยู่เว้ย เฮ็ดจั่งใดน้อวะน้อ แม่นอีหลี บัดนี้ ตอนนี้ยิงลายเลี่ยม เพศอุบายจึงออกท่า เพียงชื่อว่ากัณณิกา เป็นแนวน้ำดอกไม้ แม่นดมได้กะบ่หอมดอกแม่เอ้ย ย้อนความคิดก้อมก้อม จึงเว้าอ้อมทางปวง คำว่ากลัวปะปังโลดบ่มีพอน้อย ว่าแล้วก้อยกะใจตานแถลงการ โอ้ย บอกเนื้อคำ ถามถ้าเจ็บกันปวดร้าว ดกหิวไห้ดอกอ้อยพวง พี่ปานิตาเอ้ย น้องนี่บ่คิดปัวจนตัวสั่นงันออก อกที่พี่พังหักแตกสลายมาหลายเส้น เป็นวินวินเสือเสือ เป็นมึนมึนเมาเมา คิดอยากเว้ากับคุณพี่ พี่นางเอ้ย น้องสิเฮ็ดจั่งใดดี มีแต่หิวทวีปนา ทวีซ้ำดอกตื่มดัน อยากกินเพียงหัวใจยา ขั้นตอนนั้น บ่แกล้งว่ากันแปลงปุน บาปหรือบุญกรรมหรือเวร ต้องบ่เห็นประเด็นแก่ละ ที่น้องแงหิวนา เป็นย้อนยามหิวฟ้า หัวใจน้องสิขาดตอน พี่เอ้ย พี่ตั้งแต่อยากฮ้อง หากกลัวย้านเพิ่นได้ยิน โอ้ย ต้อยฝากตอนศีลนั้นขัวแอวอมกันแกงเกณฑ์ น้องบ่มื่นตามอง อย่าสิมาดอกจาเว้า คันได้กินหัวใจเฒ่าอัยกา โอ้ย ผู้เป็นยา พี่นางเอ้ย บอกว่ามวลลูก ที่เก็บเป็นอยู่นี่ ต้องให้เกลี้ยงเจ้าบ่เหลือ คันหากพี่บ่เชื่อ หรือบ่เชื่อก็จำเป็น พี่นางเอ้ย พี่เอ้ย คันอยากเห็นเมียตาย บ่ว่าเลยดอกทางน้องนะ หากของเฮาทั้งสอง ดองเมียสุดสิ้น ยามเมื่อดินถมกาย เมียของอ้ายสลายลาง พี่เอ้ย โอ้ย ไปคนหลายคนทาง ตากน้ำกินผู้ละถ้วย กินกล้วยผู้ละเครื่องนะ พี่ผู้ยังอยู่พี่กินแต่ส่วนเนื้อ น้องผู้อยากกินเพียงอ้ายละ ขอว่าคนหนึ่งตาย อีกว่าคนหนึ่งยัง นับมือไกลกันกันเย็นนะ การบังเอิญแล้วคราวนี้ ญาติเมียว่าจองห้อง ญาติน้องว่าสาสัวเด้อพี่เอ้ย ที่มันหิวไปทั่ว เมียก็บ่ทราบรู้จักเป็นย้อนดอกอีหยังเอิม ว่าแล้วยังดอกยังย้อย โอ้ย ทำตาโศกดอกกันแสง แม่นว่าแปลงเอาเอง แม่นบ่คือก็คงคาย ข้อยทำตาคือบ่แม่น มันเป็นแต่ผัวข้อยเสียบ่ สุขสบายเด้อคุณพี่ บุญของนางบ่มี ศิลาอ้ายตายจากก่อน โอ้ ย น้องต้องตายอย่างแน่นอน อื่นบ่ลุกปลุกบ่ฟื้น สะออนอื่นอ่อนละถวย พี่นางเอ้ย อดพอช่วยน้องด้วย อย่าไฟป่วยไปโดนหลาย น้องสิตายจริงๆ เฮ็ดจั่งใดแล้วคราวนี้นะ แสนเต็มที่เด้อเต็มแย่ ไว้ทำเอฟ้าวฟ้าวนี้ ฟ้าวข้าวหัวใจแม่ของพี่มา ให้น้องเขี้ยวเดียวสิมวยก่อนพี่ชาย หรือว่าตนมอมอาย เหนียงนายทั้งเมีย ปอกาเสียมันดาฮัก เยี่ยงกว่าแม่เพียงผู้เคยแก้ว คันมันเป็นอีหลี บัดนี้จำเป็นแล้ว น้องขอลาจากอ้ายก่อนเด้อ พี่เอ้ย พี่ผู้ฮักมันดอน ขอให้เอาแม่เลี้ยงดอกนอนสอนดอกความเฮียง ต่อจากนี้ผัวดอกสอนสิไกลจากจำปาแดง ผัวก็อยากเคยเพียงพอปานกับดวงตาน้องสั่งลาบันสุดท้าย หาดังตายทำบุญสร้างกุศลทานไปหาแน่เด้อพี่เอ้ย คันข้อยตายก็เฮ็ดบุญให้ข้อยเด้อ ไอ้มานิตาเด้อ ว้าย อย่าสว่าจังซั่นกันนี่กา สิอายุกับ ข้อยตายนะ เอาหมอลำประยุกต์เด้อ เอาผู้ใดจังว่าจังซั่น เอาบักธีรวัฒน์กับอีหอมจันทร์เด้อ โอ้ย มันแพงเด้อล่ะ มันแพงเด้อล่ะ บ่แม่นแนว มันก็สร้างหัวมันเถาะ ก็คือสิบ่ใหญ่บ่ยัง โอ้ย เจ้าบ่หาหยังให้ ข้อย อย่าสว่าจังซั่นเถาะกันนี่กา อ้ายใจบ่ดีอยู่ดิ โอ้ย พี่เอ้ย คันน้องตายจะลืมสร้างกุศลทานไปหาแน่เด้อพี่เอ้ย ผู้ฮักเมียบ่ทอแม่ จงสำบายเถิดอ้าย ต้องตายแล้วให้อยู่ดี น้องขอสั่งเพียงส่ำนี้ พี่ผู้อยู่ให้มีชัย น้องผู้ไปอย่ามีเวร คันจองนำกำนา ว่าแล้วสาวมือขวา ผัวขวัญเอ้ย ซอยน้องแน่ ซอยน้องแน่ โอ้ย ทำตาตายแก่แด่ เรียกบ่ลุกปลุกบ่ฟื้น สะออนเอิ้น มนุษย์ โอ้ย ซอยข้อยแน่ ข้อยสิไป กนิกา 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 โอ้ย ตายซื่อๆ หั่นนี่ โอ้ย เมียข้อยเป็นอีหยังเนาะ แม่ใหญ่ลี่เอ้ย บัดนี้เนาะ จั่งใดจั่งมาเป็นจั่งซี้เนาะ บัดนี้เนาะ เราตายเกเรลงแล้วหั่นนี่ กนิกา กนิกา ขึ้นมาก่อน โอ้ย สิอายุกับผู้ใดน้องหลา คันสิเป็นจั่งซี้ เจ้าสิไปจั่งใดเด้อเนี่ย ขึ้นมาซะก่อน คันเจ้าอยากกินหัวใจอีแม่หั่น อ้ายสิเฮ็ดให้ดอกน้องหลา คันบ่มีเจ้าอ้ายอยู่บ่ได้ดอกน้องหลา ขึ้นมาซะก่อน กนิกา ขึ้นมาก่อน เอิ้นก็ขึ้นมาหยัง หึ ขึ้นมาแล้วติน้องหลา ไปไกลเติบแล้ว โอ้ย ไปถึงแก่นก็ไปไกลเติบแล้ว ก็สิฮอดหม่องไปแล้ว โอ้ย อย่าสว่าจั่งซั่นเถาะ กนิกา เพิ่นกำลัง สิอายุกับผู้ใดจั่งว่าจั่งซั่น เพิ่นมากำลังสิพาข้อยฮอดสวรรค์แล้ว โอ้ย บ่แม่นนอนแม่น ข้อยขึ้นมาหยัง เจ้าสิไปจั่งใด อ้ายสิอยู่กับผู้ใด สังหาเว้าแท้ เจ้าขึ้นมาแล้วติน้องหลา ก็ขึ้นมาแล้ว ได้ยินเสียงเจ้าเอิ้นก็กลับขึ้นมา เทวดากำลังดึงแขนข้อยขึ้นสวรรค์อยู่ โอ้ บ่ธรรมดา เพราะว่าเจ้าสิตกลงบ่ซั่นดอก คันตกลงก็สิขึ้นมาอยู่ซั่นดอก พอดีก็เลยแล่นหนีจากเทวดามาหาเจ้าแล้วนี่ก็ได้ เก่งบ่แม่นอีหลี เมียข้อยตาย ก็ จะกลับขึ้นมานี่ ข้อยเอิ้นคืนได้ อุ้ย คันเจ้าอยากกินหัวใจแม่บ่ยากดอกน้องหลา อ้ายสิเฮ็ดให้ดอก อ้ายสิฆ่าให้ดอก เดี๋ยวนี้ลาวบ่อยู่บ้าน พุ้นๆ กำลังมาพอดี มึงเถาะมื้อนี้ จัดการโลด ข้อยก็ บ่อยากกิน ค้อนกะตาม่อน อ้อยเยาะ อ้อยเยาะเข้ามา เว้ากันโลดแม่กับลูกนั่นน่ะ มึงตายแล้วมื้อนี้ อีเฒ่ามื้อนี้ มึงมีประโยชน์แล้ว ผู้เฒ่า แต่เอาหลานก็บ่กุ้มอยู่เนี่ย เมีย เมีย เอา แม่นหยัง มานิตะ มาคือเสียงดัง เอิ้นแฮงแท้ลูก บ่ดังจั่งใด มีเรื่องมีราวเกิดขึ้นอยู่เฮือนเฮามื้อนี้ เรื่องหยังจั่งว่าจั่งซั่น มาคือเสียงดังเทิงฮ้องเทิงไห้แท้สันดอก เจ้าไปจั่งใดมาจั่งใด ไปเก็บมันเก็บม่อน มันไปอยู่สวยอยู่ค่ำอยู่มืดอยู่แลงแท้ เจ้าบ่คิดนำลูกนำเต้าแน่ติเดี๋ยวนี้ เอา ก็ซั่วสิแล้วสิได้เนาะ เป็นหยัง แม่ก็ไปธรรมดา คือซุมื้อแม่ไปนั่นตั๊ว กนิกา กนิกา มันป่วย กนิกาป่วย มันไข้ มันตายไปแล้วนะ สลบไปแล้ว ข้อยเอิ้นคืน คือว่าจั่งซั่น มันตายแล้วว่าติ ตายไปแล้ว ข้อยเอิ้นคืนมาซื่อๆ เด้เดี๋ยวนี้ เจ้าเอิ้นคืน กะซั่นมันสิคืนมานั่งคอมออยู่นี่ติ ว้าย เอิ้นมาคืนมาหยังกันว่าจั่งซั่น ข้อยคิดนำมัน มันเป็นหยัง มันไข้ มันไข้ มัน ยาอีหยังก็กินบ่ถืก บ่เซา บ่ส่วง คือว่าจั่งซั่น ป่วยแนวใด ไข้แนวใด คือบ่ไปหาหว่านหายามาสู่กันกินซั่นตั๊ว จะมาฮ้องมาโฮให้บ้านเมืองเพิ่นแตกตื่นเฮ็ดหยัง คือบ่ไปยามันมากินนั่นว่า มันบ่กิน กินได้ก็บ่เซา มันว่า มันไปอนามัยเป็นหยังกันว่า อนามัยคือเก่าหั่นล่ะ มันไปแล้ว ฉีดยาสามเข็มก็บ่อยู่พุ้นนะ ว้าย คือบ่ไปโรงพยาบาลเพิ่นก็ว่าจั่งซั่น โรงพยาบาลก็บ่ได้ มันป่วยมันไข้แนวใดจั่งว่าจั่งซั่น ข้อยจักว่าเป็นจั่งใด ข้อยอุทาอุขันอยู่เดี๋ยวนี้ ข้อยเอิ้นคืนมาซื่อ มันอยากกินแนวหนึ่งว่ะ อยากกินหยัง อยากกินหัวใจพุ้นนะ อยากกินหัวใจ แม่น โอ้ย มันสิยากกินหยัง กะลาป่วยไข้ หัวใจมันสิอึดเด้อน้อง หัวใจงัว ใจควาย ใจเป็ด ใจไก่ ห่วย เข้าไปตลาดอำเภอนาดูนนี่มันเอาหลายปานใดเดี๋ยวนี้ มันบ่แม่นหัวใจแนวนั้น หัวใจหยังอะ หัวใจคน หัวใจคน แม่น ว้าย มาสั่งเบ้าแต่มันเมียจะเป็นปอบอยู่ มา สั่งเบ้า ปอบว่าเป้าแล้ว คนก็เป็นผู้ใดสำเร็จเดี๋ยวนี้ มาหากินหัวใจคน ผู้ใดสิให้มาสั่งเบ้าแท้ เจ้านี่แล้ว หัวใจไผ หัวใจเจ้า หัวใจแม่นี่นะ นั่นแล้ว ว้าย มาสั่งเบ้าสั่งว่าแท้ ไผสิเอาไปให้กินเนาะ ขาดใจไปแม่ก็ตายตัวเฒ่า มันก็ตายนั่นตัวเนาะ ห้วย ยังมาสั่งหาเว้าแท้เดี๋ยวนี้ เอาตายจั่งใดจั่งว่าจั่งซั่น มานิตา มันบ่แม่นแนวล้อเล่นลูกหล้า หัวใจคนใจไผขาดใจไป มันก็ตาย หัวใจเป็นของสำคัญ บ่แม่นแนวอยากแนวกินดอก เซาๆ จะสะเบ้าสะ จักแล้ว มันหาว่าเป็นหว่านเป็นยาว่าซั่น หัวใจยาอย่างเดียว หัวใจอื่นผู้อื่นบ่เอา ว้าย ยาหยังจั่งว่าจั่งซั่น บ่มีดอก เซาๆ เซา อย่าไปหาเบ้าหาว่าเถาะ พามันไปปัวไป ถ้ามันขึ้นมาแล้ว มันเซาแล้วก็แล้วไปแต่ตัวเนาะ โอ้ย คันบ่ได้กินมันสิตายอีก มันว่า มันสิตายอีก แม่น ว้าย บ่ได้ดอก บ่ได้ดอก เจ้าตายซะ ว้าย ข้อยว่าเจ้าเฒ่าแล้ว สมควร เฒ่าพอแฮงแล้ว โอ้ย อย่าว่า บ่เป็นประโยชน์แล้ว แม่นว่าเฒ่าว่าแก่ แม่ก็บ่ทันอยากตายดอกลูก บ่ทันได้ตายก็ต้องตายล่ะ คันความตายนั่นแม่ก็บ่ย้านดอก แต่ว่าการตายก็มันคุ้มค่า คันมันเกิดประโยชน์ต่อลูกต่อเต้า แม่บ่ว่าจักเม็ด มันก็เกิดประโยชน์ต่อข้อยแล้วเดี๋ยวนี้ เกิดจั่งใด มันบ่แม่นอย่างแม่นแนว เซาๆ หาข้าวหาน้ำมาสู่แม่กิน โอ้ย เซาๆๆ บ่ บ่ ไป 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 ไปเดี๋ยวนี้ เอ้า สิลาวแม่ไปไสจั่งว่า ไปท่งนา ไปท่งนา ไปเดี๋ยวนี้ ไปเดี๋ยวนี้ อ๋อ สิว่าลาวแม่ไปท่งนาจั่งใด แม่มาวังหัน มาวังหันก็ไปอีก ไปหยังเดี๋ยวนี้ ไปตาย ไปตาย นั่นตัว ว้าย มาว่าจั่งซั่น แปลกบ้านแปลกเมือง เซาๆๆ จะเล่าจะเฮ็ดแม่อยากอายบ้านเมือง เพิ่นสิเห็น เพิ่นสิว่า เพิ่นสิว่า เมื่อนายมานิตะได้ฉุดมาลากมารดาของตนลงกับไปที่ทุ่งนาแล้วเช่นนั้น ก็บอกมารดาให้นั่งลง โอ้ย เอานั่งลงบัดนี้เจ้า เล่าแม่พาบ้านพาเมืองมาจั่งซี้ นั่งลงหยังอีก นั่งลงตาย ข้างกันแท้นี่ล่ะ ว้าย ข้างตายจั่งใดลูกหล้า อย่าว่าจั่งซั่น มานิตา มันบ่แม่นอย่างแม่นแนว อย่าเสียธรรมต่ออยาก มีหยังสิบอกสิสั่งสิเสียก็ว่ามา เจ้าบ่ย้านเจ้าเป็นบาปเป็นกรรมซั่นติ กรรมเป็นจั่งใด โอ้ ก็กรรมคือการกระทำนี่ล่ะเนาะ ติ มันว่ามันคือกำปั้นของข้อยน่ะ หยังก็ซ่าง บ่งึดบ่ง้อ ว่าแต่เมียข้อยยัง เจ้าต้องตาย บอกมา สั่งมา โฉนดที่ดินอยู่กับบั้งไม้ไผ่ใดบอกข้อย มันจะบ่หลงบ่ลืม บัดนี้นา เมื่อนั้นมันดอกดานแก้วนา หัวใจแล้วปานกล้วยน้ำนะ บอกลูกอ่อนว่าโส เศร้าสะก่อนลูกหลา คนบางอย่างกระทำมา มานิตาเอ้ย อย่าเข็ดโลกให้บวมซ้ำ มีกรรมเก่าขันแสงสนนะ อันพระคุณ กว้างมารดา ใหญ่กว่าดินดอกเกินฟ้าดา เม็ดนี่เลี้ยงเจ้ามา กว่าสิใหญ่ขันปานนี้นะ แถมบาดามเขียวปี กันกายลางแม่มา ปุ้นละ โอ้ย แม่นอันใดบันดล สิ่งหัวใจลูกเต้า จังจะเบาขันโกนเครื่องละ ฟังแต่คำของเมีย เจ้าที่เสียแม่เลี้ยง คือเปิ้นอ่านนิทานไขนะ ลาคำเอ้ย เมียของเจ้าเป็นไผ เจ้ามาส่งความฮักกว่าแม่เคียงพ่อเพียรเลี้ยงนะ อันของเมืองเปิ้นบ่ต่าง ประเพณี เปิ้นบ่แสงละ โอ้ย แม้แต่ปล่อยหรือแสง ดามารดาพวกเกินเก่า กำหวังเศร้าตลอดไปนะ ลาคำเอ้ย เห็นแม่ขวางหำแหง เจ้าปันเล่าขันสมบานนะ ลูกแม่เอ้ย ลูกบ้านเปิ้นยามพ่อแม่เก็บไว้แขม เปิ้นจะเลี้ยนดอกหันยามนะ ยามมาเก็บแขนขา ลูกทั้งหลายยังซอยกันดอกนวดเคียงให้หายคอนนะ แม่นี่มาสะอ่อน ตั้งแต่ต้นตัวจอนสิเอาใจให้เมียคาบ มันบ่บาปติละคา มันบ่กำติละเท้า มาคือเขาเจ้าฝ่ายเมียมา ลูกคำเอ้ย เจ้าบ่เป็นเลือดเนื้อดอกของแม่เดินได้คำนะ โอ้ย จึงใจดำใจหินบอกหินตองขันดมบาง เรียบปล่อยฟังบรรดาเฒ่าสองสองข้าง พระคุณแก้วให้เขียนอ่านละ โอ้ย ข้ามารดาห้ามสวรรค์นิพพาน องค์พุทโธเพิ่นว่าแปลกขันหลงหมอเจ้าเพี้ยนแดงนะ ขันดินแม่เป็นแหง ให้เจ้าปล่อยไปกินกาคำเอ้ย คันเห็นแม่เป็นหมานะ ลาคำเอ้ย คันเห็นแม่เป็นแห้ง ให้เฝ้าปล่อยไปกินหมานะ เห็นมารดาเป็นกา ให้ปล่อยไปคันกินกล้วยมา คันเห็นแม่เป็นควาย เฝ้าปล่อยไปกินหญ้า เห็นมารดาเป็นหมาอ่อนพอเลี้ยงไว้ถ้าเฮาละ โอ้ย คันเห็นแม่เป็นต่อ จงปล่อยตายสะลองงอง ออดดองไว้จอกเขตมองละ พอว่าแล้วกะเลยให้ขันห้ามห้อง โอ้ย ปริเวทนาเจียมนะ แม่ใหญ่เอ้ย แห่งเจียดเห็นความตาย บัดแห่งจนกระใจทอง บ้านเพิ่นโน้ตายย้อนเจ็บย้อนไข้ ตายย้อนไอ้โรคหาพาด เถือกพยาธิบีบคั้น ดอตายมวยดอกไว้ขันละ บาดบาตนแม่นั้น กะสิเล่าขันตายหง โลกใสหลงคำเมียง เสียแต่คำดอกนางไพ ไผคือเมีย ไผคือแม่ ต้องเบิ่งแน่คำเพียง โอ้ย โจทย์จะเป่า ขันหลงเสื่อมละ โอ้ย ไผคือแม่ ไผคือเมีย เจ้าสังตาบอดเบื้อง บอบมองเสียงดอกเบิ่งยังเอ็มนะ ลาคำเอ้ย เห็นแม่ให้ยังย่อย เจ้าปัดเล่าขันสมบานมา แม่ขวดน้ำลูกสายเพียงเอ้ย ควรถอดนอกขันความเวมละ ขันเมียเจ้าตายไป ผู้สาวสวย ผู้สาวก็ยังเตรียมดินขันล้นอัง บัดแม่เจ้าเตือกฟัง เจ้าสิหาได้แท้ ขันตอนนี้ให้เก็ดเอาละ ให้แม่ขวาต่อลูกเต้าอยากขาแม่พวกมีคุณ เลี้ยงเอาบุญสัมพังตาย อย่าสะทำดอกกำตอง มือทั้งสองแม่ขวาไหว มือทั้งสองแม่ขวาไหว ขวาลูกสายอยากขาบแม่ ให้แม่ขอต่อ อย่าขาแม่ตีแม่ต่อมานี่ตา แม่ไหวแม่ก็ไหวดอก ยกขึ้นมาอย่างมือจอกอจอกอ ยกเอาค้อนติ ยกขึ้นมาไหวลูก มีแต่ค้อนเลยใส่อยู่เด้อ โอ้ย ในตอนนี้ละ มือตั้งสองแม่ขวาไหว ขวาลูกสายอยากขาบแม่ ซ้ำหัวอกลูกสะแพน ได้สิเปียงหัวใจแม่ ฟังความเมียเสียแม่เลี้ยง ขันตนเจ้าละ ให้เขียนตองละ ลูกแม่ โอ้ นอ ยกขึ้นมาจ่อก้อจ่อก้อมือ มีแต่ค้อนนำกระบาลตัวนี้ดอก ตายแท้เจ้ามื้อนี้ มีหยังก็บอกก็สั่งมาโลด อันใดอยู่ไสเงินทองของเขา โอ้ย อย่าว่าแต่เลย จะทำต่อขอไหว้ไปถอขอต่อขอต่อลูกหลาน บัดนี้ มานี่ตามบ้ามา บ่มีทางสิผ่านพ้น แม่นว่าแม่สิเตือนสอน มันก็มีตั้งแต่ฮ้าย สิหมายฆ่าอย่างแน่นอนนา แม่เอ๋ย อย่ามาวอนเอาค้อน ข้อยบ่พรดอกเพราะหยัง ข้อยบ่ซังมารดา แต่ว่าเมียสิตายเมียนา อย่าแกล้งตีนมาเสียน เตรียมตัวตาย โอ้ย สะดีกว่า แม่เอ๋ย เจ้าสิว่าข้อยซั่ว หรือสิว่าข้อยบ้า เอิ้นหมาขี้กะว่าเลยนา มันจำเป็นละแม่เอ้ย ข้อยนี่ฮักเมียหลาย แม่นว่าเจ้าสิตาย ข้อยเมียข้อยยังกะส่วนพอใจแล้วนา เป็นแนวใดก็ตามแล้ว ต้องเอาเมียไว้ก่อนแม่ โอ้ย ข้อยขอโทษเจ้าแน่ อย่าสะว่าข้อยล่วงล้ำ กำหายอย่าสูบนา ที่ข้อยฆ่าเจ้าเทื่อนี้ เพื่อแลกเปลี่ยนชีวาเมียจึงยอมเสียชีวาผม แม่ผู้เคยถนอมเลี้ยงนา มันสิผิดของเมืองไก่มันผิดถอน หรือสิผิดคำสอนไก่มันผิดโลด แม่สิโกรธเคียดแค้น ก็ตามเจ้าข้อยบ่ตี แต่ชีวิตของเจ้านี่ให้ข้อยสาขอนำ โอ้ย มันจำเป็นจริงๆ บ่แม่นจำเป็นเล่นนา เป็นแนวใดก็สิสู้ แม่นสิเป็นหยังหยังข้อยก็บ่สะเมิล สิเป็นเคราะห์เป็นเจิญ เป็นแนวใดสร้างตอนหน้า ข้อยขอฆ่าแม่นเทื่อเดียวนา ชาติต่อไปกำสิเกี่ยวให้ข้อยเกิดเป็นหมา เกิดเป็นกาเป็นนก บ่งนอนกะทนได้นา ตายแล้วลงไปหมกไหม้ในอบายไปตำ แม่เอ๋ย ลูกนี่ยอมรับกรรม ขอบฮักเมียกว่าเจ้า ไผสิเว้ากะซังไผ ระหว่างแม่กับลูกไผ ข้อยสิเลือกสุนิสา เพราะนางเป็นภรรยาคู่เคียงของข้อยนา เชื่อลูกชายเบิ่งจักข้าง ฟังความมันเบิ่งจักเทื่อ โอ้ย นี่แม่นแม่ พุ้นแม่นเมีย แม่นบ่ถามข้อยกะฮู้ อย่ามาส่อกะซังตาม ฮู้อยู่ดอกว่าเพิ่นห้าม อย่าฆ่าท่านผู้มีคุณ โอ้ย เชื่อบาปบุญ สิเสียเมียต้องลื่นคลองจนได้นา ว่าแล้วใบไม้ค้อนตีมารดาที่สนจัง ว่าแล้วใบไม้ค้อนตีหัวแม่มารดาสนองคุณด้วยกำหนักแล้วพาสวงมารดาไทยมา ควักหัวใจออกมาแล้ว โอ้ย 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 ไทบ้านสดเสริญ บ่คิดเห็นแนวอื่น ห่วงแต่เมียสักใส ย่านนางไข่นา ว่าผัวให้ตายนั้นลันเดิมมาสารทา โอ้ย นอน เมื่อนายมานิตะได้ฆ่ามารดาของตนแล้วเช่นนั้น แล้วก็ได้ควักเอาหัวใจของมารดาของตนออกมาแล้ว ด้วยความรีบร้อนจนเกินไป จึงสะดุดตอไม้ล้มทั้งยืน ก็มีนาการะครั้งนั้น ในตอนนั้น หัวใจเจ้ามารดาได้ให้จมแม่ใหญ่เอ้ย เห็นลูกล้มเสพื้น บืนขึ้นก็บ่ไหว ใจของแม่จึงฮ้องไห้ถามไถ่บุตราชาย ว่าเจ็บไผบ่คำแพง บอกแม่มาเบิ่งดูท้าว การไปไวมาฟ้าวสิเสียทีพลาดท่า เพิ่นบอกว่าซ้าๆ สิได้ผ้าเล่มของงาม มาสั่งฟ้าวคักแท้ ฆ่าแม่แล้วได้หัวใจแล้ว เจ้าคือฟ้าวแท้ลูกหล่า เจ็บบ่ละหานี่ ล้มใส่ตอใส่ไม้ ฟ้าวลุกแท้แม่ มานิตาลุก ลุก ลุก แม่ นี่หมายความว่าแม่ตายไปแล้ว ยังแต่หัวใจ แม่ยังเว้ายังปากได้อยู่แม่นบ่แม่นี่ เอ้า แม่เป็นห่วงลูกซั่นเด้ แม่จั่งได้ โอ้ เข้ามาสิงสู่ในหัวใจที่เจ้าถืออยู่นี่ล่ะ ด้วยความเป็นห่วงของแม่ล่ะว่าแม่ แม่น ความฮักของพ่อของแม่ บ่แม่นฮักเล่น บ่แม่นแกล้งว่า ฮักอีหลี เจ็บบ่อนใดฟ้าวลุก เอาหัวใจแม่น่ะไปให้เมียเจ้ากินซะไป ฟ้าวเอาไป มันสิตาย บ่ดอกแม่ ข้อยเซาไปแล้วล่ะ ข้อยสิเอาหัวใจคืนสู่ร่างของเจ้า คืนมาอยู่กับข้อยได้บ่แม่ มันก็สิเซาเปลี่ยนใจไวแท้ เมียเจ้านั่นเด้ มันสิบ่ตาย ข้อยคิดไปคิดมาแล้ว เมียบ่คือแม่บ่ได้แท้ ให้เจ้าคืนมาอยู่กับข้อยได้บ่แม่ ว้าย ข้อยสิเอาหัวใจคืนสู่ร่างของเจ้า มาสั่งเว้าแท้ ไปได้คืนมาได้ คนตายแล้ว หาเว้าแท้ แม่ตายแล้ว แม่บ่คืนได้ดอก โอ้ย เฮ็ดจั่งใดน้อ บัดนี้น้อแม่ ลูกมาเป็นบาปเป็นกรรมแฮงแท้น้อ บัดนี้น้อ แม่นั่นตายแท้ บ่แม่นตายเล่นๆ คือเมียเจ้า เจ้าว่าเจ้าเอิ้นเมียเจ้าคืนมาได้ แม่น บัดเมียข้อยตาย ข้อยคือเอิ้นคืนได้ซั่นดอกแม่ ว้าย แม่นแล้ว มันทำท่าซื่อๆ มันบ่ได้ตายอีหลีดอก คันตายจั่งแม่จั่งซี้ บ่สามารถสิคืนได้ดอก ลูกหล่าเอ้ย ฟ้าวรักษาเนื้อรักษาโต ต่อแต่นี้แม่บ่มีแม่อีกแล้วเด้อ ฟ้าวเอาไปเมียเจ้ากิน โอ้ย อย่าสะว่าจั่งซั่นเถาะแม่ คืนกลับคืนมาอยู่นำลูกนำเต้านี่แหละแม่ คืนบ่ได้ดอก หัวใจคืนสู่ร่างของเจ้าแม่ แม่คืนบ่ได้ดอก แม่ตายแล้ว แม่บ่สามารถสิคืนได้ดอก บัดนี้ มานิตาหิวนายมาฟังหัวใจ โอ้ แม่เว้าต่อ โอ้ย จั่งว่าแม่เอ้ยน้อ แม่เปิ้นฮักลูกน้อย เสมอดามดังหน่วยตา จั่งแม่นลูกนี่เกิดบ่า โอ้ หาข้าแม่ให้ไว้ปาน ย้อนเสือคำยิงมัน จั่งได้เป็นคือนี้มา อีนางผีมันลวงหล่อ อีนางมา โอ้ มันตานสั่งนะ โอ้ย จั่งแม่นลูกเป็นหยัง จั่งได้หลงเสือเล่ห์กลล่อดอกแห่งมันนะ แม่นหยังน้อมาบีบคั้น ดันส่งให้หลงเออ สืบเพื่อสติสัมปชัญญะ บ่อ่านตองคุณแก้ว แม่เอ้ย ลูกนี่ผิดไปแล้ว ขอสมาลาโทษ โอ้ย แม่อย่าโกรธให้ลูกน้อย ที่เป็นบาปบอดตามนา คิดเห็นเด้มา ข้าวเมื่อเป็นกำพร้า โอ้ย มีแต่แม่ เปิ้นแปงอัก เลี้ยงลูกมาด้วยความมัก แม่นด่าตีกับเพียงง่ายนา คุณแม่หลายจนเกินฟ้า พระโสธรบ่ซาเบียง โอ้ย แม่นแต่นำมาเลี้ยง เตเป็นก่อนอ่านอ่าง บ่จบสิ้นพจน์วาลายนา ข้าวนี้นาน ลูกสำนึกบาปหาย ที่ได้ก่อกรรมหนัก แทบกะอักขีว่าตาย นายเจ้าของสั่งทำได้ ว่าแล้วเฮหนในนา ขอบว่าความเสียใจ โอ้ อะไรเจ้าผู้เป็นแม่นา กอดศพนั่งอยู่คันเท ว่าโอโนเทพทอนไทย เอาใจเจ้านั้นส่งคืนนา แม่เอ๋ย ขอให้เจ้าเต่าเฟิน อย่าฟ้าวด่วนตายไป ลูกบ่มีคนใดสิฮักหอมเสมอเจ้านา คืนมาสารลูกสิเฝ้า เพียรดูเอา โอ้ย บ่เนียงนาย โอ้ย เมียบ่มีความหมาย สำหรับลูกต่อก่อย คืนมาถอนอย่าอยู่ดนนา โอ้น้อแก้ว มิงตน โอ้ย หาข้าเมียไว้ปานนา ย้อนเสื้อคำยิ่งมันจังได้มีเล่าเรื่องนา นายหลายเด้ กูนี่เดือนเจียง กลายมาเป็นเดือนนา เดือนเมษา โอ้ย เป็นเดือนนี้ แม่เอ๋ย ยินความชั่วเป็นความดี ย้อนนางเมียแท้ๆ เต็มที่แย้มนา นายสะอางนั้นลันเดอ สารทา โอ้ย นอนนา นี่ละเนาะ เพิ่นว่าหลงใส่ใส่บ่ถืกทาง ฟ้องหลงย่างเข้าดงเสือ เห็นเกลือหวานน้ำตาลขม ขอบว่าลมเมียล้อมมา น้ำตาของเวียมแก้มมา เหนียมมันดา โอ้ย ผู้ม้อยมิง โอ้ย บัดนี้แมวตายจริง บ่แม่นตายทำตาเล่น คือกำเรื่องแห่งละครนา แม่เอ๋ย เจ้าตายแล้ว ลูกเสียวดูกตอน บรรจุถาดลงสลัก อันกำหนักมันมีสิรับเอาจนเกลี้ยง เสียงมันเย้ยใน ย้อนอะไรมันดา โอ้ย ซ้ำกับฟ้าสิแตกแลง โอ้ย แม่นอยากพบยามแลง และกลางวัน และมื้อเช้า บ่เห็นเจ้าแต่ละยามนา แล้วเว้นผ้าแพรด้าม ที่แม่ตำให้มาถือ นี่ละน้อยมืออีแม่ กูกะทำไว้นา ใจเอ้ยใจ นี่จังแม่นเป็นบ้า ตำความมา โอ้ย น่าเสียอาย โอ้ย สงสารแม่ผู้ไว้ปาน ย้อนนางเมียแท้ๆ เต็มที่แยม นายกะใจนั้นลันเดิมสร้างตัง นอนนา นี่ละเนาะ เพิ่นว่าหัวอกลูกสะใภ้ บ่เพียงยาหัวใจฮัก ใจแม่หนักใจแม่เบา แต่ว่าฮักเป็นบ้ามา แม่เลี้ยงมาจนป่านนี้ สนองคุณด้วยค้อนนำ โอ้ย โพดเฮ็ดโลกให้บวบซ้ำ กรรมหมายชั่วเสียมา จั่งแม่นชั่วกะเดีย เฮาบาปมาเป็นทุน เจ้าว่าหลานผู้สมบูรณ์ ผู้ว่าก่อนบ่เคยพร้อม พ่อกวีผู้เขียนขอ น้ำตาคลอหงเบาด้วย โอ้ย แต่ลูกงัวลูกควาย มันยังหูบ่เลี้ยง คนเอ่ยสร้างบ่ตองนา เสียงมันในอำมอง บ่มีผู้สงสาร เกิดมาผ่านมารดาตน ดังคือเครือกล้วยนา พยายามจำเอาด้วย สิซวยตายบ่ฮู้เมื่อ คุณพ่อแม่มีล้นเหลือ ไผผู้ตีเข็นฆ่า อบายพุ้นเป็นบ่อนเน่านา เอาละเนาะ ไว้ส่ำนี้ จบนิทานไว้ซะก่อน ขอพักผ่อนไว้แต่พอเนาะส่ำนี้ โอ้ย พระอวนข่อยนา เสียไว้ก่อนนั้นลันเดิมมา สารทาง โอ้ย นอ บัดนี้ละ เป็นจั่งใดล่ะพี่น้อง ฟังท้องเรื่องนิทานเด็ดแม่ใหญ่ พ่อกวีทองเพชรเพิ่นฝากฝังแต่โดนแล้ว รู้จักกันละเนาะท่าน ฟังนิทานจนตลอด ขอกล่าวแจ้งตลอดเรื่องแถลงเว้าดอกภาคปาย มานิตาว่านั้นฆ่าแม่แล้ว มอบตัวแฮงให้ทางการ เข้าประหารชีวิต ให้เฒ่าตายตามเฒ่าละ ตายแล้วเอาตนเข้าเมืองอบาย เอ้ย เนื้อไก่ตามนรกเสือวิจี มานิตาตกแท้ๆ บ่มีใด คันอวยหัน โอ้ย กันนิกาว่านั้น ถือขับไล่จากเฮือนซานละ ไปทางใดคนก็สั่งดอกนายแหนงจนมืดเจียงละ บ่มีทางสิเนาอย่าง เสียสติเป็นคนบ่ เป็นคนบ้ากันไปทั่วยายเอ้ย บ่ห่วงเนื้อห่วงตัว ผ้าบ่ใส่อีกสั่งเดินดาวดอกดานลุง ในที่สุดก็ไว้โค้งนกถึงที่นกทั้งตาย ตายแล้วตกเมืองอบายกระดังเดียวคือนั่นล่ะ นี่ล่ะคุณโยมท่าน นิทานธรรมพวกหลาน นำมาเว้าดอกแกงว่า เพื่อให้รู้ว่ามารดาบ่เคยสั่งลูกน้อย แม่นว่าลูกสิโหดร้ายปานใดนั้นเพิ่นบ่สั่ง ฝากแน่เด้อ พวกท่านผู้ฟังเทศนาก่อน คุณบิดรมารดากันมากมายจะหลายล้นละ แม่นเอาข้าวแผ่นฟ้า แม่นเอาผืนแผ่นฟ้าเป็นกระดาษสานตา เขาสุเมรุเป็นปากกา น้ำทะเลเป็นหมึกเขียนวาดพรรณนาได้ละ เหมือนภูเขาอีกทั้งน้ำสมุทรก็ยังไงดี ก็เหมือนฟ้ากระเสียง คันคุณเจ้าก็อยู่หลังละ ขอให้พวกน้องอ้ายผู้ฟังเทศนาก่อน ให้ห้ามฮ้อนถึงความหลัง พ่อแม่เฮาดอกเพี้ยนตุ่มละ ไปทางใดเพิ่นบ่สังเนื้อบุตรน้อย ไปเที่ยวใสเพิ่นรอคอย จนลูกน้อยกันกราบเท้า บ่ว่าลูกชายหรือลูกสาว ฮักเสมอทอเพียงบ่สังแท้แต่อย่างใด ฝากคุณโยมให้จื่อไว้นิทานเทศนาก่อน เรื่องอกลูกสะใภ้หัวใจยา หรือน้ำใจแม่ย่า เพิ่นอาจารย์คำแพง พร้อมอาจารย์ประคอง หลานสมจิตเทศน์มื้อนี้ ฝากแน่เด้อพวกเจ้า ให้เทิดทูนพ่อแม่เจ้า เอาไว้กันอย่าไร้ เอาละเนาะพวกเจ้า เข้าโค้งเรื่องกะคงจบละ ว่ากันมาดูจนครบกันมากกระบวนดอกไหลแล้ว เพิ่นอาจารย์พ่อกวีหรือหลวงพ่อทองเพชร เพิ่นนั้นเขียนเอาไว้ฝากความในน้องพี่ เพิ่นนั้นตายกันเป็นผีจากหมู่เฮาเรียบร้อย ฝากผลงานเตือนลูกเต้า ให้จำไว้กันสู่คุณละ เอาละเนาะโยมเนาะ ก่อนที่จบเอาไว้ ฉันละสิแถมพรให้ศรัทธาโยมตามสากรแม่ใหญ่ละ ผู้ฟังเทศน์กันอยู่นี่ นั่งฟังเทศน์กันอยู่นี่ ท่านเจ้าภาพมื้อนี้ให้ดีได้ คันดังใจเด้อแม่เด้อ ฟังเทศน์แล้วมื้อนี้กลับเต้าบ้านระลึกฮอดคุณพระศรี อัญชุลีพนมกรกันดังพรที่ฉันเว้า 60 ปีอย่ามีเฒ่า 90 ปีอย่ามีลาเด้อแม่เด้อ มีอาชีพทำนาใกล้ได้หลายหลาย มีอาชีพค้าขายใกล้รวยมาก ดุนสมัยนี้ได้นั่งนอนนะ ซื่อว่าสิ่งเดือดร้อนอย่าบังเกิดมามี ซื่อว่าป่วยไปสังอย่าได้มีดอกมาต้องนะ ให้เจ้าอ้องเหลี่ยม คือพระจันทร์แจ้งส่อง สาธุเด้อ โยมฟังเทศน์มื้อนี้ละ ให้มีขึ้นลื่นปีกายทุกคนเลยนะ อายุวัตโก ชีวิตเจ้าให้ราบรื่นในอายุยืนนานนะ ธนวัตโก ธนสารสมบัติอย่าขาดแคลนให้มีมั่งนะ สิริวัตโก สิริยังคงมั่นนกมงคลอันล้ำเลิศ ยศวัตโก ยศจงเกิดแก่เจ้า คงฟ้าเกียรติกระจรนะ พลวัตโก พลังไหลเดือดร้อนประดุจดังไพศาล วรรณวัตโก สีสันงามดังพระจันทร์ถึงฟ้า สุขวัตโก เกษมสันเลิงลา สุขลาทุกเช้าค่ำ เจ้าภาพเอ๋ย โยมพ่อโยมแม่โยมพี่โยมน้องบ้านของเฮาเอ๋ยนะ มาฟังเทศน์มื้อนี้ให้สมแห่งสู่ประการเด้อโยมเด้อนะ คันแม่นไปทางบ้านเมืองวาปีไปแวะข่อยแน่เด้อนะ บ้านโคกศรีเด้อโยมแม่ เมืองวาปีสารคามเป็นที่ตั้ง กะโยมเจ้าไปแวะยามนะ จังว่าน้ำของข่อยพระบุญมี หรือว่าจารย์สมจิตพ่อแม่แต่ง คนสีเนื้อดำแดง บอกเก้งๆ โลดดอกข่อยบ่อำอึง คันหนึ่งสอง ข่อยเกิดศพระหว่างแล้งจังขี้ลีทางดำยายเอ้ยล่ะ บ่เป็นหยังดอกเด้อโยม แม่จื้อจำเอาไว้นะ คันแม่นไปทางกำบ้านโคกศรีเมืองวาปีสารคามให้ไปแวะ แวะไปกินข้าวน้ำนั้นสาแล้วจั่งย่างกายเด้อโยมเด้อ คันแม่นโยมบ้านตูนของเฮานี่ไปยามข่อย บ้านโคกศรีแนวกินบ่อึดอยากแม่ หมากทอโอ่งน้ำ ยามสิเคี้ยวเลื่อยดึง ไปเบิ่งเด้อแม่ใหญ่ ไปเบิ่งปลาหมาดปลาซิวบ้านข่อย ทอมีโตนั้นโตกุ้งนั้นทอแขน มื้อหนึ่งนั้นเฒ่าแนนกับคิดแกนพากันไปตึกแห ถืกปลาขาวสีแค่ขาดลาดต่ำจนแอวเข็น แม่ใหญ่เข็นไปสอนกุ้งอยู่หน้าสวนกลางไฮ่ ปลาคอบ้านโคกศรีวิวใส แม่ใหญ่เข็นปิวขึ้นฟ้า ตั้ง 7 มื้อจั่งค่อยลง โอ้ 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 นอ โอ้ ว่าสมควรการเทศนาอำลาจาก จำต้องพรากห่างเหเสน่หา บุญของฉันนี่มันน้อย จำต้องพรากจากโยมป้าโยมอา โอ้ โยมจ๋า ลาก่อนสะท้อสวง โอ้ย สวงสาเด้อ คันผู้ใดเมาเหล้า เศร้าสาเด้อ เศร้าสาเด้อ คันไผป่วย ถืกสะเด้อ ผู้ซื้อหวย รวยสาเด้อ ผู้ฟังเทศน์มื้อนี้ดีได้ ว่าดังใจนั้นดอกเด้อ พ่อใหญ่แม่ใหญ่ บ้านของเฮา ผู้ฟังเทศน์ หลานสมจิตนี่เอ้ย พ่อลุงเอ้ย น้าบ่าวน้าสาว พี่นางเอ้ย สมควรแล้ว เสียงเสียวลูก ข้อยว่ามัน 019 ละ โอ้ เอ โอ้ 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 เนี่ย อยู่ดีมีแฮงเด้อ เอวังก็มีด้วยประการฉะนี้ จบไป